me. And all my days I've been held in your hand. From the moment that I wake up until I lay my head, oh, I will sing of the goodness of God. All my life. All my life you have been faithful. All my life you have been so, so good. With every breath that I am able, oh, I will sing of the goodness of God. Of your voice. I love your voice. You have led me through the fire, and in darkest night, you are close like no other. I've known you as a father, I've known you as a friend, and I have been in the goodness of God. Your goodness is running after me.
กยผมนี่ต้องอิบุคงี้หลงมีนิของจิไปจวนเลยหอยเป้อีกีอากิเทียสางเงินอดีงี้เลยล่ะกำลังจะเดี๋ยวไปนะนี่ต้องไงนะจิไปค้างไอ้คนหลงมีขันเลยนิของจิไปจวนเลยหอยเป้นะโตปาพันนี่นะอีโตปาเป็นพันนี่ไงนะเจสุนัยหินนัวมีจุอีจิเขาดีงออาลำดุบดุบดีตุนิตากินะอีโตปาพันนี่นะอีลำเสียเสียดีงออาโตปาพันนาฮีมีดังเตะลมเตะเอ็นดีงังไปจงยงเข้าไปที่ไอฮางอีนับอีโตปาพันนี่ที่เป็นหินมันนะตู้จานนี่นะอีเจสุหอยนะอีโตปาหอยนะพันฟอมดีฮังเอ้ฮาเลลูยาSee you.
เตะอมายนะมะดูลีปาเตะเจ้าลามสักเล่าดีฮีทางเล่าเตะจงเต้าปามีน่าลามเจียเจียI'm not afraid to die.
pan igam ilai tang ma ma ong hal saka e in kwan ipol pi ong hal sakna dingina ifegina kiam na ni homina thum khom na ni ni ilai tang ma ma thu pha phiaina leilak suka sukina athum na miam le dong ilai tang ma ma di thu pha pe ni kuni da gi do ito pan e tel ka nam se nom lai hi e te ong ve nom lai to pa hi hallelujah amen Day.
ลุงโมเป็นๆหนาวปังคัดเลลุงโมเป็นๆหนาวปังคัดเลตัวพาให้น้องเอลเซเอาละมินทันเดสางีมามินทันนาเดสามันพะโซไซมันพะโซไซเซนาปันพูลงนาเซนาปันพูลงนาตัวพาสวนกับสิ่งไฟเตะกับสวนเล่กับสิ่งไฟเตะกับเสียงของคนเซโอของเซโอลอดสินาเล่ลอดสินาเล่ความสอนเกี่ยวฟันตัวฟันอันใหญ่ฟังเล่นน้ำหอมใจเลยสิมองสว่างบางบางตัวเอาไปตัวไรนี่อันละอันยังน้อมเตี้ยเตี้ยอันที่เก่าน้อมเตี้ยที่เก่าตัวเบาพันนาในตัวเจริญไรนี่เอฮาเลลูยาHallelujah.
welcome you. We're not afraid of you, Holy Spirit. Sa siang thau nang mong lao ke u nge tu na na tu za ni na na siam nong bang bang siam no tau pa o oh nang mong lao ke u nge kha siam tu o nang mong lao ke u nge kha siam tu o We're not afraid of you, Holy Spirit. Come and minister to us like the day of Pentecost. Oh, Papa, siyan tu zani nak nang makong mo ako hi. Lam kanong fe nuam la yato pa o na tuwa kalung damo hi. Upao Sanom le gomra huat esa ko izo duan ke ina wa do pao Ko te tiang tani na hun nong pela ya hun pa nong pela ya to ba kan wa mu hi hallelujah Nang mana sep na allow loading o pa nang malai siang tho sunga akibul kip aki head kip ding ding kip ding in to pao tuni ta ke na kabil ti ong honin la kami ti ong hok lai ta in nong hopi na kang hai hi to pao wang let na hang aluk nam kawin nang mai na nong sep ding muakin ite teng teng re na in sei shum kong to me to pa pa sia no amen to pa phanai khot bian sia zai na to king ye hallelujah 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 amen amen worship him te masa behen is at pon ye long amen Hallelujah. Announcement tamlo kon boldi mi pihi itam ziakin tun nawang lehi talo seki awai ziakin tun na homte asarte thu ngaina thu mangchial le china mi pite kinge nai yaila matuni chi khong ahon gen chianguna athu hi mangpa pa le china ikinge nai Wana poimo mama khatai le artis Mizoram ki patina to artis tene ziakina limla kut chibang ai kele man zayu chibang omna ki ziakin waite hi ikidek phot dia lemchang hi zongzel le hang aziak chu ya to phong chale program ki sun zom nuam chi khongom papa ziakina tuban hi mi pilam te hi limlak lam artis te to lim kilak pi hi ki dek le hang wana big takina hiya atun nalam khoma lehi vanai thei khong ma huai te bang lehi a hi thei liai le organizing committee te ya vai sai te thei pina lawina lim vakilak pi non mong mok ke deu le china pathian minena ikinge na hi kwa pe ma hi revival ai dung zuina thuman kisin chia din ikinge na hi lungna me Hallelujah! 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 Tunta kita, petian happy na itang a, e program azan thum na petian pun pitung ta, gamla pi pia kita nang pai leng na om diu a, anai jadi wang pai bang leng na om diu a. Unta kina yon namba Jesu Christ minina to pa mi siang thote de sang na le in na to chibai konbu masa he nawe kun chibai to pa nu bol zol hen tunta ka biak na i hun te pathian ke nga lat na hon ni sak ding i pa sol pa pa sol thang kho pao om thi le hong ding to he la he la ma ong bai le chit ka sem a hi among pai kom komina tun ta kya pathian phan na biang na iza to di dan le i pai di dan i ki sa sak ding a tuni ni som le ni sagi mar som ni sang ni le som ni le ni
นิงานีหุ่นเกมตูอุปสรรคปุ่มเกะฮีเบียกนาหุ่นหุ่นสักพัทยาเกลันนันเอสักดิ้งอีพาสโตร์ป้าพาสโตร์เรเวนทังขบ่าวไอดิ้งอ่ะอามันพัทยาเกลันไอเบียกนาลันนาหุ่นเอสักขิดเจียงินะตุนตากินะสิบเชียร์นัมเบอร์มิจรามาอีเฮวดูเตียกิปันินะมิลีสมดีงาอมาเตียนปะเทียนพัฒนาปะตัวนาหุ่นปีดีงาให้อมาของกิจบดีดันตู้ฮิจดานะฮิดีงาอมาสเปนินะอุณาปะเจ้าเรมัยนะอันปันดีงาฟาร์เซียอันนี้นาดีนะเตนุยอธุมนาดีนะโจนาธานเลียนเลียนนะเลียนนะงงอันนี้นั่นนะเซซี่ปุยเต้ปุยเต้เอามาเต็งขาอบานบานนะพันนั่นละสดีนะยินเจียงอ่ะสามดีเอามาโซเจียงอีนะวอร์ชิปลีดอัลเจนะหุ่นละโนดิ้งวะปะเทียนพันนะเดินนายสักสังอ่ะทุบีโซนะมีปีนะปะเทียนพันนะฮีเทดานดันอีกี่ป่านะจ้าจ้าอีลุงกิมนั่นจะอาศัยนักปฏิญพันนัยเป็นยังไงอำมาจ่อเชียงอินะอิสปีการินะตัวป้าทุเชียงทูหอยสักบังบังอินะหุ่นเกณฑ์ดีงาอำมาจ่อหุ่นเชียงอินะเกี่ยงดิ่งดีงาหุ่นจีนะทอลอมลัดนาเละหุ่นข้างนาอยู่ป้าอุปาเลียนข้อสนินะหุ่นเนี่ยสักดีงาให้ตัวไปดีร้านเฮียอบานบานะกิสับทักกิสับทักจิ้มนอเหล่านี้ตัวคนเกณฑ์ดาราอาบ้านของกิจุยยาเดียหิจีอีเทศกาเงินนบขัดก้อนเนียตุนตากินะเฮียมุนาหงไปฮิโลอินมุนาทีวีเฮียมคอยคอยเฮียมาเฮียโปรแกรมน่าเอ็นขาเตนะเดชักตะกินะเฮียยาเซนต์พอลคอมเพลนซุงะเบียกินะกิโคมมาบังินะหงในสกุลละทูมนาฮินะลาสังนาฮิเลเบียกินสุ่มบังอาณาไงนะบางยามนิวสดังเลทิลดังเจ้าของเอ็นดานไม่ไม่อะเอ็นเลยนะอากิโคมาบังอีนะปะเทียนมาอะดิ่งบังไม่นะโนเลงเฮ้ยตะกินะนาทีวีบุลวะนาเกียงวะตัวป้าหนุ่มเปียหิจิพกโกมินะอากิโคมเตะบังไม่นะโนเลงเฮ้ยตุจานายเบียกโคมนะอาหงเตลบังกิไงนะทูมุนเจนะมิซีนะพัดดีมุนเจนะนาฮีเทดานดันโนเลงนาอินมุนวะนาทีวีมาวะนั่นเองนี่นะพันนานาเปเลวจนจีก้อนเงินไอ้เลทูมนาอีปัสสลปัสสัมดีงะอามาทูมนาจ่อเชียงนี่นะดินาลักษณะเดียกันเกณฑ์เตจาวเรมาฟาร์สเซกินาเตนุยอาทูมนาโจนาธานเลียนนาอาลีนาสเตซีเตนุยเอเปียนสุริปุนเตอ่าอีสับขัดเวนาของไอเชียงกมอเฮียมังมัมเลยปัสสลปะหุนกับเปรียงอ่ะเชียนบ้านบ้านของกิปันของกิจุยแต่เดียวเฮพัทเทียนเกงินเป่าจำนาหนีเที่ยวอลลปาลามีเตลกะลามาลสมนานังมันละหุนเปียลามการีไวเวอร์มิด2022จานทุมนาเตียงลามาลสมนากลักโกนังมันลาหุนตุนสักกะลัลปาอากำลาเลนไอเตไตโคมาลามีปีเจจาทีมาลสมนาไงนงโอยงอยปุยโคมากำตักเจียกุนโลปีนาเลจอยหอยนานังมาขุตินกะหุนลานุเฮโอลัลปากะปะเทียนสิบเซียนนัมเบอร์เตหิตาเลทุเกนตูหิตาเลอามามิมาตินเตมังะนังมันลามิปีเตลกะลามาลสมนานังมันหุนโฮมจากดิ่งินนาเจเรตเจสูมินินเลเฮปีนาคาหุนดนอเฮโอลลปามิมาลตินเตสุนดิมาคาอุโมทักเอาเทียงทอปอลนาเป็นติโกสเนียหุงตุงกูลขามิมาลตินเตจุงอหุงตุนาทักเอาลำหินนาตามโจลวงเลเทในเทดิโคเป็นนางิน
ตูนตาหุนกะหุนเตวละทากาวเทียงทอทิลิเทนานมิมัลตินเตเกงาทูหุนเกนามิมัลตินเกงาลัมัลสมนาเตนังมันนาหุนเซมินลากิสะดิงเตทูกิเกนดิงเตนังมาโลปีนาฮีอาตะกะตายโคมลามีเทียงทอเตละโกจูมเตทากาวละมะลัลปากะหินโคเตวสุนดิมาอุมาเลดจุงจุงมิดังเตียดิงหิงเทดิขบินและทากาวเทียงทอทิลีเทนานกะหุนเตวอบุลาปัดอโตบจนะนังมันเออุมเปียเอโปละกะละกูนังมาหงกิจอยหอยดิงินกะลัลปาวเจสูมินินยอฮโจสิจุกะหุนดนวะเฮอามินปากเกเลฟังนะลาสสตูร์เตะอบานบานีนะมึงกี่ปัญหาละมั้งทุนนะเฮ้ยไปเลยฮาเลลูยาปัทเทียนมังไงในฟันรูปเอ็มสันนิษฐานลัลปาฮียนมินมังไงเอ็มอันนี้นังเล็กเฮปัทเทียนมังไงนัทูกลุตุกฟักไลน์กระรอนพวงโดนอันนี้มินมังไงโลกเฮอัทเฮโลนี่กันปัทเทียนเฮียนOm lo na mun, om lo na inei si lo, nang ma eng kim min tranin, hun le ni itu nuaya.เราเรียนอีกูตาอมนี้อีเสียปุยเราเองมาอมเราเองกิมจุงอาเมื่อเลงมาลามินมาไงชุนเทโลเองกิมติเทโอเราปุยเบอร์เองกิมจุงอาเลงมาลาเฮียเราอีเทมอนซีโลมินมาไงโลMangai tu ma, mangai tu hil ber ini, chung lam kia an tar lang pho tri, i ro bui na men lo xiaไว้ลำเหี้ยอันตาลังฟูจีอิเทมเทียริลโรบุยเซียสิงมีเทนาลงสานสวาเลอาสยามตูโรบุยยังตาลังเองกิมมังอินปวงโตมาลาTuna kan fia seng mol lo Eng kim ti te O rau pui ber Eng kim chung a Leng ma la Hei hiro I thei mok si lo Min ma ngay lo I thei lo Ma ngay tu ma Ma ngay tu rinHallelujah! Lalpa hiyan mo! Min mga ilutuga mo! Cross aya bol lo ten omzok! Drop zok po hiyo omse mo! Nangle kay min tanan hiyan alasang! Atan hiyan kan hulutuk! Lalpa hiyan mga iletur gandit! Hallelujah! Patiyan hiyan chanin!
cross ai hi hian klom so um se bol lo so den om so se o la la pa i thang tho hian mo ka ring chi ke min tlan kan lua sin itan hian o lalpa amaka ti chi cross me mangin puang to mala min mangai fia song nemo eng kim ti te oro bui ber eng kim sunga ti te oro bui ber eng kim chunga le mala hey hero di te mon silo min manga ilo we te lo manga i tu ma manga i tu rin ber ini manga i tu ma mangai turin ber ini haleluya lalpa tu fucking omro se Inflation so bengro kan shwai tu lo so yang khanin I pathian fakna tan chuan mo kan kut tering takin akan benganga kan zai ho zelanga zalina hianin jesu dei pening mo engkim dang ain lalpa hi ka duni ka thang zo kani ti kha ania hallelujah zalina hianin hey ke po full time rong bol kania kum sang ni le pasari chang khanin kalveroi maya ichang kum in hi kum som pali aw som pangana ni chhodona I kanu le pa ke enkola chhung kwa ke enkola chang chwani cheng somnga chaw nei lai te aw akauna engma nei lo lai te ka nei chinani ma se voina hian lal pa ka than awanga hallelujah kat san hi eng thil dang ma ne ha ka theng phal lawa hallelujah ti chuan chum kha chu contractor ne na changin noi som thuma changa noi somnga offer ka mu ni chu contract ka tho chuanin door ka nei theyanga ka du du motor scooty ka leyanga mo ka din hun kha acha ve don ani chu ma se kha contract ka thona tur tan chuan ka thiang limna ka vahlan angai ni chu ma se kha ka thiang limna ka vahlan chuan mo noi somnga ka chuka account alo alo lu de ranga o ka thok mei don ni na kha ma se kanin ngai tu awang wanga pathian nei tu kanin na nen hian noi somnga kha in hen zo lo ka tia ka nol ta ni chu Hallelujah. Chuan chan zani na ka chalai puite. Oh easy money sum thiang lim lawa changte. Oh a chen chan rui hlawa te tiro. A chen chan house sakna lama te dam doya te thamwa na te kan zong chin kan thang chin. Ma se chu kan than nge chan vuna mi lo tina ni chumo. Mi zi nga te mi rual pol thei lo ten a chen chu ban tan ngai te ke tan ngai te tiro ril ruwa pa depression te kan lo nei pha chin. Hallelujah. Ma se zani na ha pathian hi lo thang zel ro ama hi thamwan ta kani ya mo cheve thailo nun ro pui nei tu pathian zani na i thangangu ti kha kan sei du ni ye hallelujah kan che chau thonga volume 6 sa kalo sa khani ya jesu de pening ti kha pathian ro pui nan kan hlan don ani sau ni achang lo loka hei an han khoi vel me ka o toi te kan lo sei le meang o ti chuan in hei full time mai kal hian enge nang ma in chi na te nei chi nem ti te o zona shang shang om chi na ni a chen pei chuan in i nui reng box ya
อิลิมเรงบอกเสียอีพุยสาหิในเหล่าเวทเฮราพุยเสียอ๋อกี่เตะต้องตักข้ากันตรงชิ้นนี้จู่เตะอีปัทยานิชาวันนี้อาจารย์อินแล้วปั่นมอเตอร์เตมินเหล่าเปตอนี้จู่ม้อฮาเลลูยาม้ออีอินเล่เหล่าพ่อมินเล่เปโดนันนี้อ๋ออามะกันรินตัดชวนเองคิมในตู้ปัทยานันนี้อ่ะจู่วังชวนอินวันนี้อาฮันอินเล่เหล่าวันนี้เอ็มกันฟ้าเตจีรนาเตตรวจเช่นตัวด็อกเตอร์นี่ตัวเตอินจิเนียร์นี่ตัวเตตั้มตักกันที่ชินมาเซอูวันนี้อาฮันอินอามะสับเปล่าปัทยานรงบอลตัวเตฮีโตปัตชวนอันเล่าชาเบลเซลกันฟ้าเตนุปุยปัสสลโซนาเตปอติโรอามะเบลตัวอามะในตัวเตเล่าชาเบลเซล่ะช่วงกว่าปอนี่อีเฮ้ยเกย์ปอกับป้าฮีอาจุอินนั่งสลุดทุกันยาน่าอุปนกันเฮ้ตากันพยานมาจังอาจุอินตัวนี้อ่ะชุดตาชวนินกัจเชนอมเตห้าอุปนอามาซายาซายาอปารุยเรงอาเตมินติชินันย์มาเซฟวินี้อ่ะชวนกุมสมนิกัจเชนนัดเลปันกับป้าจุมินลักชัวสักตาฮาเลลูยาอดูนับปอกัจไดรเวอร์รินอมตากันยาอ๋ออาลูเตกันเซมชินาอ๋ออาร์ตุยเตติคันชังทบเตกันเซมชินันย์มั่วอย่างคันวินี้อ่ะชวนมิชิงินักอัดติเทตัวเราอาวิตัวอังอันติซงซงค่ะเวียนจวนกับปางเอ้ปวดสุกระรองบอลนะจังจนเล่นปันกุมสมหินว่ามินลักชัวสักตาอะจวนจวนเวียนยาเห็นรินตากเบลตากปัทยานันนี่ดีฮีฮาเลลูยาขมิกเจสเซมันนี่ปะฮีขัดกะโลสัยอัจฉริงริงก์ปอกันกันเจียงไม่อินกระริงอะเวียนยาเห็นฮาเลลูยาเมฆอินเชียร์ละวะฮาเลลูยาเวียนยาเห็นเราทั้งเจ๋อหลังอุตรออามาเราไปเสียเจ๋อเลยละฮาเลลูยาติดจวนตัวนั้นจงใจรัวนะตัวเต็กกระดดลูกังอ๋อกันซาวน์เต็กจันนี่นะปัทยันตันกันหลานเล่ลูกังอ๋อให้ไล่เต็กรอนที่มาที่ขันซาวน์เต็กบ่อยนะอมชีนะจวนมาจวนอินฮาเลลูยาอเมนฮาเลลูยาอ๋อตัวนั้นตัวเต็กอินอ๋อตัวเต็กจงใจรัวนะอินในลูกเตียงกันสบายอินฮาเลลูยาอเมนเล่นบ้าเรามาบ้ามาเชื่อเรามาบ้าฮาเลลูยาฮาเลลูยาอเมนเล่นบ้าจันนี่นะเฮียนเล่นบ้าไล่เด่นซาวน์เล่นบ้าฮาเลลูยาบ่อยนะอมชีนซงเล่นบ้าสบายติลกเตียงอ๋อกันสบายเจสุเดย์เป็นมวนหวยเป็นฮาเลลูยาเจสุเกิดดีได้หวยเป็นฮีโอเคไทยกูเบงอ๋อThank you.
Hallelujah! Lalpai van chatak em zara hian pathian ro puinang hmanga itu tihla ka ron sa ka helai lalpan ni kuma min pe ka nia hei an toite in ka soyanga pathian hian min hmanga lutuk hi amak ka ti thina lo in en ula kan nun luite kan sul nu portak takte kan thil ti sualte awanga thana po om to tur a then pe chu thit khop hialin mo a then chu hei kan thil ti sual a len to lu tu ko wanga thitlak ngoi ngoi hi tam tak kan om ka ring a mero chu chu te angal pan kan thil ti sual te anga min chhui le lova a mangai na zo ga min tuam dam hi hawan ro pui tak em te ro hallelujah sul du chhui lo tu lalpa kan bula om kan kianga om kan nu na tan hi van ro pui tak em lalpa chu fakin om ro se pathian ro puinan mangai tu ti laka ron sanga kanom mun thewa lalpa choi moin lalpa fakin hun kan lo mang do nia Min hangai tu, min suakei min harpalo
Hallelujah, lalpa chu fakhidom ro se Hello pathian ro puina le kanwaya kan hlan tharnan in hlan na tihla karon hlanenge Shan ho te ta na thok ve
itha ravin min tuam zelang che pulovin tin lo be mani ila shilte mana soi chetu pat san tu ni chin hi rin om amin ngaya irong bolamin duhi Rama mindasi itelo juan pen khatpo kakal ngam lo kampa shuai lai ruala kaldan min sirtila nangka khangber chekakong Shuai tu ata Pulovin Kling lo be mani ila O lalpa Long tu ka shilte Mana soi chetu Pat san tu ni chin hi Rin om amin ngaya irong bolamin duhi Rin om amin ngaya irong bolamin duhi Elpa ropui berose Ole worship kan safaya pathian fak na hun kan mangdona tv a chung kwalo entu te youtube lama changalo entu te le amona hian mi sang ni borzet chukan ni karinga heta om song song hi zanina hian iswa chi baibuk lo big tu ma om lavila lali iswa chi baibuk thaya kan om hi pathian mangai na zangai na ni hallelujah chot worship min puitura thupai mo tak ziruk apai main ka sri achachu hei hi ni mi pui local khom te kan stage athil theng le in thin lunga atho da na kha worship don chon apai mo lo ka soi na leng helaya kan chevel ro pui le ro pui lo le it thin lunga pathian khoina i lo don dan hi apai mo ber ni lova apai mo ber chu kum sang ni kal ta cross lalpa na tho zo khani vai tam tak chu keima nun ka experience a po hian a i swa atak a yin engtin nge min khoi ti ngai to reng reng hian ka huni ka mang thin ni min khoi nom deuh le lalpa ka mangai chekatia min khoi vak lo le pathian hinga tinge o ka ti thin hela hi a poi bolo amma hit soi moi turani chuwang chuanin leile wan a thil theng ro pui ber chu zan in hi ni lawa
กุมสารนิกลตาครอสอิสวัตตนะคะเลเลวันทิลเข่งสงสงรูปุยเบอร์ซุนีซาดินะเห็นอิสวาฟักนาตูร์ชันฮีเองสังเอินเนยอินชียตเกจูอิสวาฟักนาตูร์ชันฮีง่ายกับว่าหันอินติตักเอ็มอาจารย์จงติเงมิตรสาวเวชินกันนี่เกย์อายาเฟลโลเตมุสิตอมกับมุจวนกับทินลุงเอโลสาวชินชุดยาอังสาวนั่นเล็กปอดชุดลูซิเฟอร์ค่ะจัตวานตานะไม่ปุยเชมตูรินาอมพานิจูกันนุนัสวลอมาฟังเห็นกำมังอังเอเมมามาเซเองมากระอินชันชวกเทศิลาฟะมาเซอิสวาทิสเดนกัสวลเชนขัดนิลาวินกัสวลทรงทรงมินเต้นไฟฟังเห็นอมากระฝักเลวเทยโลนี่อามาทิสเซนชวนกัสวลทรงนิลาวินโคเวลปุ่มปุยสวลอัตเลงไฟเทยสู่ฟังชวนเฮลายามีนิลาวินลลิสวาป้าดิ่งละมาช่วยจอยมอยตูรนี่ฮาเลลูยาการ worship มินปุยตูรินทิลกัสวยเล็กโดนปะเทียนมินเชียตตีรนินกัสเชียเฮ้โมบายโฟนนี่ไอโฟนนั่นดีอ่ะก็เลยไล่กัดชวนเจงสิงสรีโดนบอร์นี่อ่ะกัตตาณะสวัลเดวเฟลโลเดวเกย์มาตาณะทะเลาตัวรถติฟูฮีไอโฟนนี่มินโลเปติตาสระกับพลินริงเอ็มริงละฟังมาเซมินมังไงเอ็มตัวเล็กมังไงกับป้าเห็นมินดิลตาสระกับเปปพลังงัดทิ้งเอ็มกับป้าจุกัตตาณะลัวกับมังไงล้มเฮลายมีจุกับมังไงโลกับเปพัลละฟังอันนี้เลยเฮลายมิสวลเกย์มาเชียนนูระมินเบย์ซาร์ซาร์ตุกะอักลเลลัมเลลัมฟังสันโลเซล่ากัลโดเนตง่ายตาเซระกับเปพัลังเอ็มอังโรมิดังเปตูระโนมังกัตยังกับกัลสันังมิชิงตุกับป้าฮิกัลเปกง่ายตาเซระกับเปพัลังเอ็มปะเทียนเขาไอ้หน้าไฟกับเปกพัลกะริงอัจฉันจุกับมังไงตั้งกำมังไงแต่จงอาจวนทิลิกับเปพัลซาดินะเห็นไงตัวเจียงอูมังไงเนตตักฮิเองเอที่ฮิเกี่ยมากัดเชียดผาโดนละวะกัดเรทัยผาโดนละจวนกัดซุ่มเช่นกัดจุกับเปพัลอามาโรจุกันนุนนั่นแม่อุฮิจุกับปาตันปุกับเปพัลเราไม่ถึงนี่มาเสละละลีสวัจวนนี่มาเสละละลีสวัจวนปะเทียนมานี่เสละกันสวลฟังอธิกันนี่ไลน์อะเมลมากันนี่ไลน์ปะเทียนดูเราซงกันนุนไลน์อธิลในเช่นขัดมินเปลฟะอะกัลเตอลุงเตอธิเซนเตอันนุนซงซงมินเปพะละนี่ลลิสวฟักอินอมโรเซลลิสวซอยมอยนอมโรเซคงไอ้มีปุยเตติงังเลยฮาเลลูยาฮาเลลูยาไม่มีชิงังเลกันมีขัดชิงอีละอธิษฐานฟันลำปังให้กันดักเด็กตอนนี้โอ้ฮาเลลูยาอาเมนนั่นลิสูซาดินายันกันเราทีร์เซกันเราเอ็นเซนีอิทิลในปอดนิลวินอินุนนะทรงทรงมินเพ่กับฟังกันซอยมอยเซฮาเลลูยากันซอยมอยเซนัลปาโอ้กันซอยมอยเซอิสูHallelujah, Amen. Hallelujah, kan soy moy sa dalpa. Hallelujah, Amen. Misaw trongin asoral tiang tanga cross luntak su omtika. Kanun sa anga, zombie tronghan omdon tapakan tiam sok-sokin. Patian soy moy nan kan sang. Eng po ni sila, isu ka lome, isu ka faksetin kan o soy la trong chay lakangu. Kan o soy la mahipakangu. Hallelujah, lalpa kan soy moy chali.Hallelujah, Amen. Hallelujah, Amen. Lalpagan fakseni nang matsohim mga ito diktakini. Su krosu pomin kapwan se la kafam dai rial ka chanMa lo zwa Ka lo vin ka vuan ta Ka lo vin ka vuan ta Se la nga La lo ko lo zu Ka la ta nga Asoral tiang Asoral tiang ka
lên đông chu xin lên đông cái cả lũ lại quay đồ kinh cả lũ lại quay ai chung bất chiến để ra đâu và đâu bị cả sân in
sadi na hen lalpa ihming sohi choi moi ta kami leile vara nangma chi fak ta kini kan sual na tar la bova mi fel mi thiang lima min siama ifa ta na min kin le tu pathian ni ibing choi moi nom ro se kan speaker thu soi tur nangma tharabin kal tang la angai thatu te song song in i thu ni na ga dong song thei turin min puyang che i ro pui na min mu tir sel do na kan lo me nali swami ngin lom thu kan ron so ye amen lalpa pa ngin ro se chuang ule ole ti khan kan speaker kha pun ron mang hal don ya crusade san thumna min roi thleng tu lal pa fakin ro se he zani ni kan thane me me ma ni zana pon kan thane min ka sia pathian in mi hui khom zela kan lom tak set ani hey voina hian voina so da son biang ina thu galo so ya chon pu upa vel san han min translate saka kha kha e lamka tong han min translate saka chu chu tu na po hian sap tong le khatien chong ni login e min translate sak turin ka som don san ni hian chanchu atamzok en anshe thiam kha kadu mo chu chu englo translate turhan puvel sanaha a local thing mo o translate thiam lu tu ka mai thara ong nia le mero ho kiro kalam ro ngio ama he mo khoin khoin ne singo blo na kwa pa chi da ne na khong de ka he o le a sap chong po mizo chong po thiam lo ban phar lo sa pao le siam lo mizo pao le siam lo bang zai yo ma khut li khi mim ni le siam bek mo siam bek lo hia le tu the sang do in phar lo o han om tla ta mo chu wang chuan i kha ti kha kan tia sap chong chu thlemin al khap the english translation a bit tonight so please bear with me but the main points will be written there hey sap tong ka chu katin hem don loka milo sha thiam shamula chan chu I mean cho kha karon tilang dona chu chu oh le hey sanira karon sui tum chu khong ai na ani dunia ki na I na hi dunia gen di khong ai na he pi na le tong chang oh ka tong chang phone hallelujah lalpa zania hian imi te himin shoya kan lo mani i thara uthiang himin lalpa milo sirtir la milo shoy ze lang che hallelujah amen hallelujah amen hallelujah amen lalpa kan thu soi thuri ron si em ro se kan thin lunga chunang ron om ro se amen min ti boy the ka do dale i swimming kon dile amen hey so isung sung katumanga hemi zo hian fellowship kan ne ani san pon kan ne a lok thak lu tuka claim te in so kin de wil kon gen ding a twa twa hot gen kha tv khong an a yen ten a hon gen gen ja ko ei pa hong tel le a chi zia ko a hi hon ke hong dik a ka hi chuan hey o chi na ole a khong aina chum chang kanena ngo korin thong khat bung ruk chang khuwa
ตะเคียนลังอ่ะบุกสังว่าอันนี้แหละมีเฟลโลดชวนประเทียนรำมันหลัวระวังทีมเชลเวมนี่ไอ้แหละมีเฟลโลเต้นประเทียนกับอัลวะเกดีบุจิเทเกียบุมินอมสูบุมินอมเกยุนอินไงมังเตะมีไงนะมีเลมเบตูเตะมีเลมเบเตะอุยเรเตะไออังกอมเตะมีฮูร์เตะมีฮูกเตะมองกฮูร์เตะตกกฮูกเตะรูกมังเตะกุตเตะมีดูอามเตะมอดูอามเตะฮิเล่จูรุยมังเตะจูคำฮาเตะมีฮาวมังเตะมีไตฮาเตะเล็บรูเตะมอินปะเทียนรำมันหลัวละฟังอิจิบังมีเตนโตปากำมันหลัวเคดิงูอ๋อและเฮฮิเอ็นอีละปะเทียนรำหลัวเราตูรีสาเฮียนกันเตลเวกกระเริงอันนี้กันฝ่ายเฮียนเฮียเอ็นเล่ปะเทียนกำหลัวเราดิ้งอัลลีสาฮิเล่อิเตลIf we look at the list here, I think we would be in at least one of them. The Bible says fornicators, idolaters, adulterers, homosexuals, sodomites, thieves, covetous, drunkards, revilers, extortioners will not inherit the kingdom. Okay. Le, hey, he, Ron Soi Chan ka nei doona ni. Yai ka, gen, te na khat kon nei di nga. Kei ma hi, sang ni pakata patien ne na karon. Le da, ogas ni ruk sang ni pakata. Kei sang ni son ni pati na. Sang ni pakata. สังนิขาดีนะปฏิญาณเกี่ยงะเอกของกีกาอามาชวนอามายนะกับเพียงธาราดัลยากับเพียงทักษะกับกีได้เจล่ะ Yes I came to the Lord in 2001 before I used to you know backslide and all ชวนชุมิโซอาชวนไว้จอยนะกับเพียงธารดูอาคารกับเพียงทักษิดีนะ Intercession มิโลที่สักโลที่มองกันกับเพียงธารดูอาคารกับเพียงทักษิดีนะกุมนิชุมกุมนิที่ตาอีละวันรำกับกอลโดนเงี้ยโดนเราที่กษัตริย์เมียหรอสิ่งวันรำกับไก่เดียมกับไก่ที่เดียมจีกับกิทเฮจันเกย์ชุดยังชุดกันอมเวกริงครับหุ่นจีบังเงี้ยอมกับยิงตายโอ้ออกัสนี่รุกสังนี่ปะขัดกับอินเปียออกัสนี่รุกสังนี่สมรคดินกับกิเปียสังนี่ปะขัดสังนี่เลขาดินกับกิเปียชัวหุ่นจีนะโอ้มาเสกุมนิชุงที่มาเลกุมนิชุงนะกัจจียงเทโลกัจจียงเทกิอาจารย์สุอามายนกับเพียงธารากดากับเพียงธารดาเพียงธารดาอามายนะกับเพียงธากากับกิจเจลาหุจินะกับกิจเจลาย That's why I could never be sure of my salvation ฉันดำนักกัจจียงเทไงโลหุจินะหดดำนายกัจจียงเทกินี่ตินลลิสุอากัจจุยเซีย before มังคันตรงใจ Bible Share Fellowship สวลดอมมังคันI would follow Jesus every day. Needing because we see. Nitegina ama nungzui ki ge na yai nungzui na li te zang na thum na. Kazui ti top. Thum na hia. Wa cha lai siang thau sim na. Te nungzui na ka zang hi. Kam mit tui te ta zoi zoi chim pathian kazui ka dulu tuk kam ngai lu tuk pathian. Jesus ka it a pathian kana ya kam mit tui te pot zung zung na ama kana hi.มาเสียทิลปะขัดเสียกบวยหิมาเลทิลขัดเกียกบวยอ่ะจานีนักบวยน่ะอังในนมกระริงเวทละตูนิตากินกบวยน่ะบางบางบวยดินคนยิงตายน่าเลยที่ตายละวานรำมากระกลโดเนมตีฮิกเชมีอะไรสิเลงวานกำกายเดียมจิกกิเทย์เกย์บวยทักลุตุกบวยหอยไหลวอลเลนเทียร์ปะขัดก็มาบอกเราเฮต่างนนท์ที่มันมีเขาอ๋อเล่แอนดูอ๋อเฮตยังไบเบิลสร้างอังฮิอัลโลมันยาฮิจิบังไบเบิลต่างฮะอัลลอฮ์มลุตุกอัลลอฮ์มปะเทียนรำลัวเราตูเฮาปะเทียนกำลัวเราดิเตอินไงมังกีดกีกีไงนูปานิเราเซ็กส์มังทีนะนูปาฮิโลวากิปอลเตจีไนมิเลมเบตูเตมิเลมเบเตปะเทียนอายไงปอยไงปอยมอนเนฮิมิเลมเบตูกันนี่ปะเทียนสร้างไงปอยโมเดอิโซเป็นมิเลมเบียกนาฮิอุยเรเตอังคอมเตโอ้นูปุยปัสสลในลายมิดังโฟนับยักษุกษุกอุยเรนิจิเลปัสสลในนุงามิดังฮาวปิอาไตมากลัวเลอังคอบนาฮิมิฮูร์เตโมมิฮูกเตเฮียมินะมิฮูร์อมเสียจุกันเชติยังแฟกสวยง่ายโลวัยจุกเกนง่ายโลนักเที่ยวอิเที่ยวมงกฮูร์เตต้องกฮูกเตให้บอกกันเชติยังวัยเลเที่ยวเสียมดีรูกมังเตกุตตาเตมิดูอัมเตมิดูอัมมิดูอัมเตจูรุยมังเต
zo kham ha te oh het yang zong zong a yan ila tel lo mai thei nang chu hiti hiai te la ka hena tel ke mai thei a pathian ram lua lo tu ra khian ila tel lo mai thei pathian gam lua lo te te ka hana tel mai thei a ma se ta hi chu ni tel nge nge yang a dot le khian ya ya hi na tel te te di mi hau mang te mi tai hat he hat te oh lep ru te moin pathian ram an lua lo wang lep guten เนี่ยกูจีบมีเตะปะเทียนกับมันหลวกเกดีกูอ๋อเอ็นรู้อัลเลมคืออินไงมังมีปัตมีเชียดนะโมชวนมิเลมเบตูดไอดอลิทรีเซ็กชวลอิมอร์อดัลต์อดัลเทอร์สอุยเรตเต้อ๋ออุยเรกันอมชวนปะเทียนรำลุดโดนโลชวนเตะปะเทียนกับมันหลุดเกดีกูมงโกฮูร์เตะเอ็นรู้คีแล้วก็หกเตะปะเทียนกับมันหลุดเกดีกูอ๋อรูกมังเตะกุตตาเตะดวามเตะดูอัมห้อยหำเต้ขี่ดูอัมลุตุกอเมงดอลลาร์ปั๊บไหมอเมตตากาเลสุ่มเลยมาไหมอ๋อซูรุยมังเต้ซูคำฮาเต้ซูฮิสมิโซรามาชวนซูฮิสวาเลนิมนิโลเวมันทีฟักฟักอะเอ้มิโซรามาชูซูโดนค่ะกิโลนาฮินอังไงคอลเกียวอับังอ่ะซูรุยมังตีซูคำฮาเต้ซูอินรุยโลกระเซงไงโลzu dona kham ngei lo ka thei ke ka rui lo an tim na sat po len hlom ting ani mai ka kham ke ya chi le alau huai se ma hi mi hau phang ten ru e hau na sin mi khong ta ya he papa hlep ru te lep gu te pathian ram an lua don lo pathian ga ma lua ke ding o dot soi moi la lung ka zo dang chu zo au ge hello ina ka hon dong hi How many of you are in one of these lists? Hang zinga pakhatala telzong azathang milo ban pharam yai tela ka khata tel kha khat be ka tel kha ten khudon likole ban pharlo winom chuan khul liklo namule dot soi mangte ti ron zau gen na hidiu oh chu wang chuan bible in rom bung thum chang som ni pathuma mi zong zong in thilan ti sual to veka pathian ro puinan sanglo for all have sinned and fall short of the glory of god the bible says all our sinners can find sual ve kanni rom bung thum chang som ni le thuma mi teng teng khial tawa to pathu pina amu keu chi rom bung thum chang soma tuma mi fel tak reng anom lo wa ma mi fel om ke rom bung thum chang soma pakhat man om haulo khale om ke there is none righteous no not one the bible says we are all sinners can find mi sual kanni ei teng teng kha mis bigi lo biswali he ibula mi kha shin lokte ishiat lo ta kin ti lokte na nakia ga na thei lo miswali ni ti role mi ki lo wi oh just tell your neighbor and say you are a sinner huh all right chuan kan fel zong zong po sil fen bol hlo angani ati te nom lutuk sian tho nai hoi nai dik tan na te le puan senin bang phe dai chi fel kan in ti ve po hi me che hey pet man nuang le ka ti pathian yan fel ikichi line siang thokichi line na numeite zat huaite baka nin hi chi chu wang chon shemhun kal tur kan ni what is a god mon pai di hi en ula shemhun kan kal don tiro avan lomom lo em ki pa huai kei mo zanen ka tu so even lomom lo em tiro dunia tu di ta tu gen chu akipa huai kei bang chu tak chu lom kei po ka buai kum ni chung ka buai ka pian thar nuwa why jakin he kei le kum di sung he thu jet ka buai hi oh kan om shim shimang zani na yan tunge piang thar to a ma se varnam ka kal do nem don lovem ti ngai to thin ma ta ga kum piang thaka van gam ka kai hem ka kai ke diam chi thei chian lo kwa bang yo ma le mi bang za yo ma le how many of you are not very sure you, whether you'll go to heaven or not though you're born again you're not sure all right le chu tak chu ti hian in dani let me ask you are you safe if yang thar to em and thing ai pian thar how are you safe are you sure you going to heaven or not vanami kal dong e don lo ichiang em poi mo lu tuk na pian thak ta hia bang jin pian thak ding bar gam na kai de na kai ke di ya chi tu ne poi mo thu poi mo tak ke po kha chan dam na ka chiang thei ngai lo re rang shom lu tuk ke le hot dam na ka chiang thei ke ya akim hoi lo amma ka sin ko shana ka sei lian a sap tu ama ka khang lian a ma se thu soi ka ngai tha thiam lo mo le le thu gen te hi ka na la thei ke ya chu wang chon pian thar dan ka thiam lo wa jen piang thak da thi an siam lo kai shom lu tuk gim hoi loi chuan kat ke ai chiang lo le zual chu ka thian pa doctor jitesh ania au memo is jitesh here can I see hands please
กี่สังกัดเจียงโลกจะพัฒนาด้วยเดสเฮียอ๋ออาม่าฮีเฮ้ยเฮลัยด็อกเตอร์เนี่ยก็เทียนปานยี่ฟังกับฟิล์มล็อกดอนดอร์กาสโรดบุลาอุมาฮีอาม่าก็ล้อมาฮียก็เจียมนิยุตตัวน้าพ่ออาการมินขัลทีราซอฟเฟลลุตุกอามันอาการนเคลสกาเฟลลัวอ๋อมาเซมฮินดูจังโลกอะไรเนี่ยอาม่าไม่เตยเนี่ยอามาไม่เตยเฮียฮินดูสาขัวปานงไปเฮียส่วนขัดที่อามังอันไลน์พูดสิบังอะอามาเลียอันบวยไลน์นะเชมมุนจุงจังกับฟาชิลาโกนมุนจุงจังกับฟาชิลาก็สอยเทียมเราเวสินก็สอยเทียมเราลุตุกอินุนข้าเชียวแม่ไม่อินทัดได้หรอกกับฟาตีนะหินขวาอบวยหวยลวะตัวไม่ยินกับจีชวนเทียงกับเทียนเนี่ยอันนัวเชมมุนจุงจังกับชิลนัวปัทเทียนเนี่ยนะมินสันดัมโรอาทิยาอีสวรรค์ริงตานี่ฮาเลเลียหวยปัทินะอาทิตย์เสียมาเจสุคริสต์นำไปดัดสังฮี and he became a born again Christian อารมณ์เปียงทักษะเอเมมาปัทเทียนทูมันตานีอารมณ์เปียงทักษะหุ่นจีนะปัทเทียนทูเขาเทียจานีมาเซฮินดูแบ็กกราวน์นั้นยี่ฟังอินเคไอนะเชียงโลไอเสียกินนะฮินดูแบ็กกราวน์อะฮีมันเนี่ยนะเคสังเนี่ยเชียงเคโซก็เทียนป้านี่ฟังกับฟิล์มล็อกดอนเนี่ยก็เทียนแต่ก็ล้มไปเสียกินนะเคโซโอเกี่ยวที่ตายแล้ววารมากกะลังยิ้มทีนกะลาวทีนเกี่ยววันกำกะกายเดียมสิเล่งที่กะลาวสิกาด็อกเตอร์จิตเดชชูแล้วอัดชิงเชียจงใจโลไลน์แล้วลีสัวโลกะละลาวนี่อัดเชียงโลสิอัดทุ่มลายอัดโลวินปัทยาหนองไปขะเลอากายโลเดียลาวฮีอ๋อมาเซอันนัวคงไอ้ฉันดำฮีอรุณมันตาอามันเฮเลเลอามันหดดำนาดิบตะคาฮอนเทียจันตาเกี่ยปนกับมันโซตาเกี่ยนเละก็ให้เจียนะจานีน่ะเห็นทิลปนีปทุมก็เชิดโดนสิวะตัวนี้นะนิตากินะทิลทุมเฮลนี่ทิลทุมกับเกนุตฉันดำนักอันเจียนเราชวนอัชเชอมลุตุกหดดำนักเจียนเกี่ยเละอักยิมหอยลวะมอเตอร์ตานสักเดียวกันจงใจนั่งสตุกกาลีตายฮาร์เละทุมตาเจกอรีเจกอรอนเรียกันผู้สุกเซลยินคงฮงลิงฮงกินเสียงอักขิพุทธเจลเกียคงฮงเจนก็ฟันล้มกับผู้ย่อมไม่รู้เลยสักก็ล้มแล้วมาฟังกุดเบ่งแล้วกันกับผู้ฟังเห็นตรงฟังนานเบียกินอาหุ่นกันมั่งเลยมาเซสังนิปทุมะกุมนิโนะสังนิทุมินะกุมนิดงินะปัจจัยนินเตขินทุปปะขัดมังอินmin chan chuak tan God saved me through one of the stories in the Bible after 2 years in 2003 sangni pathuma min chan chuak ta sangni le thuma hon ikhia wai da hon khia oh hey hi ni he thon tu exodus ka exodus israel fat ka ai gupta ramantanga israel ta te kha ai gupta ga ma at salatan laina chot pathian in mosia chan chuak turina tira ทีน่ามอสีครับมาจะปีแค่ดิ้งเองนะครับโซล่าส่วนทิลมักเล่ชินเชียโซมาที่อาตุยที่เซนาจันทีระข่าวเตติพุงานี่เตติที่มาทิลชังชังอติยาทิลลัมดังโซมเตอหิอาตุยเตติสันสวักสกาหุ่นจะทิลลัมดังตอมอหิอาฟาโรขันสวัสดีดูเราเซล่าฟาโรอินข้าปอดแค่สกุลแก่ยามาเซทิลมักประคัดอมหิมาเลทิลลัมดังปีขัดอมาอาโซมนะอสอตอบเบอร์นะอสตอบนะอสอมนะเปียนซุมีกะติจวนอชวาติรเงเงงซูฟาโรคานะติปะเทียนคานหวยฮนหิสักเลงหิสักเลงอปอดเคเงเงดิจิปะเทียนินอกินตาอ๋อเงเลคะคะริงดอนซอยังบอยคะบังเฮียเลฮนเกนดิวเลอ๋อชาลุตุฟาติรติลุมะนิอ๋อฟาติรติลุมอมเซซูอูนาวซิงาอุปะเบอร์คะตาวะเปียนทานะปัทยานินทีร์โควทีร์ดอนาทีนัทีร์โควปัทยานินข้าทีรุมตูโซลตากับโซลเด็กาทีรุมตูทีร์งาอินซุงาลูดเวกังาไว้ข้าอินซุงาลูดเวกดิงาอุปเปอร์ข้าทีรุมดอนตาอุปเปนข้าถัดดิ่งเจี๊ยอันเช่นเดียวกันพียงมาสเปอร์ข้าอัทิดอนตาอุปเปนโอ้พียงมาสเปอร์รันซาเตปโปพียงมาสเปอร์รันทีเวกดอนกันเละอามาสเปนเอาปะเปนอสิดิ้งตามาสเปนมั้งส่วนมาเซอิสราเอลเขาก็จะชันสวดานป
ปัทเทียขันนั่นเองนี่เองแค่ขอิสราเอลเตคาอภิเขียกนาดีด้านขัดอาหุมบิดนาดีด้านขัดตาบอลเอาไว้บังอะไรเบลังโอ้ very good see God said he was going to destroy the firstborn in every home including the animals but he had a plan to save the Israelites from destruction okay leh เบลามโนทิสันเดรอเบลามโนทิสันซิสันแอนดูที่เขียนอัลเลมกินมวยso alem himwem peram no an talanga belam no wathat diwa khoi kor engloha athisen an langa hallelujah athisen ala diwa oh athisen an langa chuan heta kongka asira le achunga tian an ta don ani kong biang tua ka ta diu atunga akim to no kim to atunga han anta doni asira ne no dikhan mun thuma mo oh apang tua ka atunga andru le khamizan khan tihlum tu local dona wai zane na hi that tu ong pai dinga in zong zong alu dona in teng alu dia chuat ma se thisen amu na kha chu himale si san amu na mun chu akal pel dona ni apai kheng dinga hallelujah amen mizo chungchon akal hlen don ani ti ani mo manlai mizo chungchon kha chuwang chon kal hlen ku dan nei kha mo apai kan ding chu chu ni oh le alem khi kan en chuan khi khi ta khian ti hian mo a sang sang khi impuem alem ma kha ti hian pathian in min zir tir ta dei mai ne chena pathian na hi ding a hon hila in chung ami te kha khami ti hlum tu khan ti hlum lo tur khan mi fel mi sual an ni kha a nm waya pathiani na asunga om belam si san ata na sunga om mi hoi mi diktat si a en hia en lo tro enge en banga et le ti sen so em hallelujah ti san so en hi ti sen so em amen ya ti sen so em ta khan ka muta ni hallelujah waya in ka thei chiang hi in chungami ka felnge fello thattu kha engap tan mangai lo in chungami a fel le fel lo kha a hoi le hoi lo again ke thisen thisen chowa ena thisen chowa ena tun ma khan kalo buai na chin chu ni tu ma kan na buai na sek chu kapian tharma ka sual pathian in ngai dam ti chu ka shevek kan shevek kapian thak main ka khel na hon ngai dam hi chi ka theya ma se ka pian thar nuwa ke ma ka in ena kapian thak nungin ke ka ki ena ka sual le zeu zeu ti mai ang hey ka thing lo ka ching tuan ke hele le ka kilo hallelujah kan shu thiam em thei siam he le ma se mo khata chang khan pathian mi ro zir tir ta hima le hua padin pathian non thei saka hon i ena i thing nge thing lo kha enga tan ma ti lo na ching he na ching ke hia a hon chi ke ya mi ten an en chia thing fel fel an lo an ti kha enga tan ma ti lo pathian in mi te ge na fel le fel lo mi hoi hoi lo chi hey chia hi an why chia hi pathian ina beram no thisen i kai nge kai lo chia an beram no season a kita thia kita lo om hi om lo chi chaw an hi en ula beram no chu ki athisen ta ta akal pel en leng beram season kha ata na mon i mwai khang hun lai ka mishing ril ru ka ngai tua dan chuan why hun lai ka lung sim ngai sun na ka ngai tua dan ina in chungami khan zu lo in ta se in chungami in zu khona don hitale thisen ta sia thatangem thisen na ki ta le angai e athat diam thot lawang ti ro thal lo ding ma sen sual sia zu den ina hima le zu khong don hi wa mau a en lo en lo wa hi huai te kha chot sual dang mi pat mai chia thil dang po lo ti se a en em wa ya thil di lo hi na nu mai to thil ding lo na hi hi le en diam ko san upa ni nge ni lo a en em ko sab tong pa hi hi lo che nia pastor evangelist anm pastor evangelist ya nia oh ke tian lo ti ta se pakhat kan ke chu rong bol tu kan ya thisen hi ka pevel lo asen le lui si an war to lo ti se mo tat lo se ke si san hi ka tat wood ke hi asan lo jesu at siang tho ke chita le eng ting e diang bang ti ne hi dia le rong bol tu ka ron sat lu mang hu chi bang mi chu a that di hi kan shatiam em
อิทธิเสียมุ่งเรื่องอะไรอินซุงก็มีเฟลเล่เฟลโลเอ็นเนียโลอินซุงอาอมจูอาหอยย่าหอยโลจีไอเอ็นเก๋ฟันมักเฮ่ฮีก็เสียติรคันยัยก็เทียนข้าลำดังกระสายเกี่ยมากะลูกอินเอ็นนัสสลุดตุกกับบัวยเกี่ยเล็กเกี่ยก็นักเกลัวจะกินกับบัวฮีโอ้กะลูกอินเตะทิ้งเราเกี่ยเล็กเกี่ยก็คิดเตะนักจิงโจเกี่ยจิกก็คิดเฮียมาเสพพัทยานินข้าเทียนขันมินเลวเตะเบียเลวตีก็มุดชัวฮาลาเลียยิ่งมาเลยพัทยานินหวยเตะหุ่นเตะเกี่ยจิเองเอ็นเลยทิศเซนโจเอ็นบังอาเฮียเอ็ดเลยทิศเองทิศเซนเงบังทิศนาเลยเบรามโนทิศเซนเบรามทิศนาฮีตูน่าเฮียนตุงเงพัทยานเบรามโนเลยตูน่าไอ้กัวตูน่ากัวเลยพัทยานอามิงโซยังเบรามทิศเซนกัวเลยอามิงริงเดวินโอ้อีสัวฮีพัทยานเบรามโนเนพัทยานเบรามโนวะฮีโอ้อีสัวทิศเซนอีกายเงกายโลจีอโลเอ็นสินเยซูคริสต์ทิศเซนนักายเฮนนักายเกจิฮาเลลูยาอามินฮาเลลูยาอีสวาลเลสันดัมดุยพมฮิอันเยซูคริสต์สันดัมเลเลสันดัมปานัสันเลอัทิเซนินที่ฮันอโลซิลไฟจ์อโลคูเจสินอัทิเซนินนั้นตัวมขึ้นให้จีเฮงิอินเชตโตไม่เทียยัยจุนัทเทลต์ตัดดีวะเกย์โปเอ็งตินตินมันจงกัสยาเกลเลียมันกันนัทเทียมาสิกมันไงเนี่ยโลเลเลกันนัทเทจันเทเกย์กัทฮิลตีริงอดเกย์เนน่ะกันนัเซปเตเกย์บักกักเอ็นจีไอเซก้าวานรัมกัลนานัทิงโลตีกัสยาวันก็มาละกันรู้ที่เกี่ยจีเฮียตีโตจีกัทเฮียมาเสียอิสวาทิเซนโซเคียนมิโลติสิงันฮาเลลูยาเฮมาเลปฏิญาณเยซูคริสต์สันยนนต์ตาดาฮีจีกัทเฮียตุงเอออิสวาทิเซนในซงฮาเลลูยาที่ยังว่าเดียปฏิญาณเยซูคริสต์สันในอิสวาลเลสันดัมตุที่ไอปมีนอธิเซนินที่ยันชินเชียเจอัสิลไฟเจอขู่เจนฮาเลลูยาเยซูคริสต์สันยนนขู่ไอฮีจีนังมาเฟลเฟลโลนิโลนลันอิสวาทิเซนโซกินะสันสวกเซนังเฟลเฟลโลทุยนันนี่นะเยซูคริสต์สันนี่นังอันตันกินไตอวันรูปเอ็มฮาเลลูยาฮาเลลูยาเฮมีกันเช็ดเสียมิสุเฮียจะเฮียที่ดีกุมนี่นัวเนี่ยนี่ดิ่งกระจงใจส่งเฮกันเตะเฟกกุมนี่ตรงนี้นะอันของโอลินิจินะกันนับปั่นตัวหัวจินคนมาเสที่ตายละวารมากะกลังเอ็มที่กระเช็ดลูซูไว้วันกามากะไกดิจิกัดคิดเหยียบสังจูกุมนี่นัวฟียตากุมนี่จอยนกะเทียจันตาเฮเงี้ยกระเชียตากบางอย่างกะเทียจิเลอีสวัติเซนขันมิลูติทิงได้โตอาเลลูยาคริสต์สันยนนท์เสียงตายจิเทียเฮฮาเลลูยาเกี่ยมาริงอดกะโลละอินเอ็นลูซุที่ฮันนี่มวยมเฮโอที่ฮันนี่มุตรออามาริงอดอินเอ็นอามาจะเห็นตุเลตุนมาเสพพัทยานินที่เซนโซกับเราเอ็นเยซูคริสต์ในศีรษะได้เฮียตโซฮาเลลูยาอาเมนจานิงกันสิริอาหุนตักันเนตุเนียอิทิจูอาหุนตักนิจานมาสาลูทุกกันสิราเชมมุนเนนเนจานละมินะลูทุกเลยกอดมุนกิจีนิจานอาซิมนักกันสิราจานิตากินะตอบสันดิงซิมนักกันสิราอิสิดิงตอบสันดิงมาเสซิมาอิสวาในตัวเขาฮิสุเอIs masa Isu alau kau tahu tu sim tahu tu. Yesus Kristus awak si sana liayom cangin. Ati senian tian alau ku fikani hallelujah. Ati non ku sakta. Awan rau buem. Kupiluai. Kain siat tiam dan bersuan. Kaki teh siam dan itu. Kumni cuka tui cunga alau li luila thotai alau villa. Kumni sumka tui laka hijina na thilo nomleng. So kumni nuat tian.Karon thotua angin ka shetia kumni zoa khaja wai tui la ka pat hong por khia da ni ka ki ngai toi ka lo piang thar ring alom ti ka mu chuak hallelujah e ka piang thak na pen kha lal iswati se ni alo la tok ring asin jesu christ sa ni ahun lo khe dei chi ka thei chan ala ngai ring angai ngai ya hi hallelujah amen ibula min he khan itan pon be se na om ve ni mo ti lok te nang adin le lamet naw ma hi mo ti ole na kyang teu kyang aHallelujah. Hallelujah. Shatiam song ban parang. Thai siam ten khun ling ni. How many of you do not understand? Please raise your hands. Can you see your hands? If you do not understand what he just said. Thai siam lo nong mai le. Thai siam. You don't understand what I said. Please raise your hands. Oh. All right. Le. See. Kip pe khatia.Jesus, God is not looking at your, whether you are good or not. He is just looking whether you have the blood of the Lamb.
Who is the Lamb? Jesus Christ. If you have Jesus, you are covered with His blood. God is not looking at you or your deeds. He's looking at you through His blood. Hallelujah. Ati sen kal sangena ence ti ka shil sene. Sab tu tlem taleme. Le. Tu tu sang ni pathuma. Kami kam mana chang khan tu ka thian pa doctor jite she na man masa. Sang ni da thumina yai e kon thei chet yang ina kalom pa chen kyanga. Oh, Jitesh. Yes. Chuan ani po ama chuan atong chai na ching chi char char ti hian. Amai na ma le thuk din na thu ma thu ma. Ma se khong a chan dam kan ni ti an man sia mei chu. Wai kha he pi na hot dam hi na hong ki thei chiang ina. Biak ina zang thal den atong chai vel. Biak ina kha khut za kin na thum thei tai. Mi dang om lo lai no in khom lai ni lo. Mi dang om lo lai na. Hallelujah. Hallelujah. Chuan rom ka se thiam ta. Rom rom ka thei siam ta galatia te polal zia zong zong hi ka re thiam ta hebrai ti amin asiak tu chelo hebrai ti amin kaman ta hallelujah ten ten ka thei siam a kaman khatai ka thil ti nimia lovin ama ti zok wangin chandam kan ni hallelujah ei thil e kei thi zia khilowa jesus christ zia chawa hot kya kaum kai chi ka ki thei cha ni o le chu chu sang ni pathuma pathiani min zirtira ni wai kha sang ni le thumina kai pathiani no hil chian hi rom heyan chumi adot leka kaldon mase chumi main rombunga chang kwa chuti chuan athi sena thiam chantira kan om to nu hian wai zakin asisana siam tanai ha to ena yangina ama awangin pathian thi durna lakata chandamin kan om nge ama zakina he na patena swatang nai nga ta en to khi thi sena ta tir dangkin muem amoi sin sisana anu na te cross sign in lo ta tir hallelujah rosa in one cross lim angin heta heta alu ta tirani hi beram no thisen hallelujah why si san atat pen kha jesus christ si san hon lak heta hi ya isual le chandam tu nei chuat athisen ina khu che sil fai che jesus christ la hon dam pananga chiang ina dalak cha na san chiang na assistant ina manon le aku tai chuan tuna sang ni paruka ai fia zokin min on zirtir le tani sang ni le kokena at siang zo se min on hei on te saka min chatia mula ka so hi ke ma hi in tha da mi ka ningai lo pathian sa kan nimang kan nim vak lo pathian sa ra ka in hei ka in tha da vak lo ke on te ya sia bun lan I would pray every day, read the Bible. I would pray, read the Bible, go to church, you know, regularly. It was not that I was lazy or compromising, but I did not understand this. Kat that sia ni mia lo zung zuma atha da hi lo kai ma se kaman khan chungril zong zong en limna kane hallelujah symptoma ki pa na ka nga hi le sang ni paruka e sang ni le ko kina kum thum nu ni ma kum thum zoi na hemi hi pathian min zir tir le ta ne yai pathian non thei chan saka tu na mi phei chu shia hin tam vak lo wa lo ngai tha u lu kong chu yai kha i hoi deu na ngai khia sak din kon ngen tha kai Not many people know this, so please pay attention to what I'm saying. The Lord taught me this in 2006. The previous one, He taught me in 2003. This one in 2006. Sang ni paruka min zirtir hai ye. Yai ka sang ni leko ke kha hon thei chan saka hi. Who can enter heaven? Tunge varam kal theyang tihine. Kua van gama pai thei ding, kai thei ding, chia hi. Mi fel nge mi sual kan ti chon mi fel so an lu don van rama. Mi fel le, mi ke lo le, mi hoi te hia chiang vak lo mi le kan che thiam em van dam ki chu thiang hlim lu tu kamo van gam kha siam tho lua sual na tiriu te ni pon lut lo wang khel na hi neu chi khel da le ka lu the ke ding ma se hemi hi ka shinga i melo ma se bible zirtir na chalu tu ko changin ka sheta why is again bible ka sima why apa din thei chen na kana nga ai fil na hi chini alom there are two kinds of righteousness fil na chini oma chini hi lo ma ne oma hi chi ka thei ani zanin ka soi hi uluk dang nga tharu soyan tam mi alo ne a ichi bang khaye bin again toma man ka thei a hoita na ngai kyak sakun ma se chandam na ro puizia le lutzia kan sia danga sia na nangai hima le hot dam na chu a alet dan le thupi dan kha
ไว้ใครเทจง่ายนักตู้กระชังชวนอดังกันสิทโตโดนมอให้เตียงเราฉันดำนั่นนี่เราอดังจีนเจียงอ่ะปฏิเลอดังเตอิสิโตเซลดีไงโอ้จู่จู่เฮียนี่เฟลนัทสินิยอมไว้จู่เฮียเฮียเฟลนันนิยอมอ่ะเอ็นรัวเฮียนี่ปะขัดจู่มิชิงเฟลนะงรอฮิโซคิเก่งปะขัดจู่มิหิงเตเฟลนะโอ้มิชิงเฟลนะจริงไหมสวยรัวลังมิหิงเฟลนะจีนี่เลยโอ้เราไบเบิลจ้างประคัดการุณไม่ทับกันเองล่ะก็เราเสียทีมล่ะสไลค์กับเสียมทารันนี่สินะไบเบิลจ้างก็ไม่ทับเหตุการณ์ที่หลังเมืองเล่เฮเอ็นรู้ว่าเฮ้ยกันเชื่อเราเมืองอาตมส่งส่งกันเชื่อการิ่งเราเก็บบนกันเชื่อนารีฟักเราหมดยายข้าเนี่ยบางก็ได้เกลเลกะที่เจนะซอลลวะหิมะเนนะอะมักลุตุกมาเซมักตะกะหิจิเกลเลกะไงตวายเฮ้ยมิเฮ้ยเฟลนะปะขัดนะจูนิยายคาเฟลนะขัดเฮียโอ้มิชิงเฟลนะกันมุเทมมิทิมิหิงเตเฟลนะอะหิตายยายคาเฮ็ดยังเฟลนะมังฮานยายเฟลนะจังอินะอินเนฟัมคิมจวานนะนะเนบุคิมเลมิเฟลโลนี่ก็วานรับอีกครั้งเถียงมิเฟลีดิฉันน่ะวานกำกายใช่ดีนะฮีเรื่องที่แม่โอ้เอ็งติ้งเอเล่เล็กก็ส่วนตัวน่ะตักเห็นไงทับอุลุกง่ายโดนนั่นนี่โอ้ตัวข้าเองไงเขียงง่ายฮีบังเฮียอัดทิลตุกก็ส่วนดังส่วนอันนี้มิเฟลตีด่านเองเล่มิเฟลีเอ็งติ้งเอ็งติชินมิเฟลเต้นบังเฮียฮีเจลุเชียนเกนดิวเล่ฮันสุยตัวมิเฟลอมดานมิเฟลเตอมดานเกนดิวเล่มอสอยไออินสอยสวลเมียลองอะดิกเวกังสอยเบียกินินคอมเตรอสวนมอไบเบิลเชียร์จงใจอินดีไฟเวลมออินดีไฟเวลออะดิกเวกมิเฟลติดานตูร์ไอง่ายโอมเตรออะดิกเอมเลขาซื้อไปนู่นเลยป้าทัวร์อะติเกมที่ยังซงซงหาดิกเวกอินสวยซงซงอะเฟลบ็อกซี่ทินริมดูเราอ๋ออินสวลดูเราซูอินดูเราเมซิเอลโพสดูเราคำเทียหิเราเทเลเฟลซาดาโปมวมดูเราซาดามวมเราเทเลเฟลิทเอาเลยเจียมวมอ๋อเล่จู่จู่เฮ็ดยังมีเฟลนี่ด่านี่เอ็นรัวเฮ็ดจะบังมีเฟลหิด่าเอ็นนุนเอ็นดิวเล่ตูน่าอินรอนสวยซงซงหาดิกเวกอ่ะตัวยังเก่งเท่าดิบเบก้าอาอมเสียตักจู่ปัทยันดานซอมที่นั่นเองขัดจู่ปัทยันดานซอมเขียกปัทยันทุ่ยที่นั่นเองปัทยันทุ่ยแล้วง่ายขัดเชียงรัวเฮ้ยไปมอลุตุกลายเสียงทว่าเก่งดานเด็กเก่งบังเอ๊ะกันเชียดดานนั่นเราไม่เท่ามาเสียอปอยเราน่าเที่ยดานเชียร์เลยนั่งไงดานเฮ้ยเกลเล่นปัทยันทุ่ยอีชวนปัทยันทุ่ยน้อยเลยแอนรัวปัทยันทุ่ยอีชวนปัทยันทูน้อยเลยซีระหิทูเซ่เจ้าคำตัวเฮลันบัทูสมเปกเอ้ปัทยันทูเปกเองสังเอมขาทุ่งเหลืองันปัทยันทูเปียขาทูเปียกสมมอเองสามมอินวัดดูเทมเฟซารุกสมปทุมมซารุกสมปทุมซากุกเลสมเลทุมมจีอ๋อสมก็ทูสมเปกเจ้าเนี่ยจู่เราปออ่างอาไม่ปัทยันินทูเปียขาตั้มปีเนียหินเอ็นรอขัดยังซงซงขัดอิซมจวนไว้เต็งๆนะจ๊อปาเล่อารมณ์กังเชิดชิดังเงินรู้สู้อารมณ์เราอดสู้ตัวทัดสู้มาอธิษฐานสับปะสรอธิษฐานโอ้ฮกเกนเมื่อเที่ยเต้จันพุยไอ้คอมเพย์ซีเฟลบิ๊กเกนเที่ยเต้ปันปีที่คอมเพย์ขัดเอ็งอ๋อเฮ็ดยังฮีอัซซมฟัมกิมเวกจวนเฮ็ดยังมีเฟลนี่นะฮีอันเองอ่ะวานระมากลดอนันนี่ยัยเตียข้าคิสุฮัตโตโตเวนะหัวเจนะบานกำอากาศเดียมอ๋อเชื่อที่แม่มกายดีมั้งอืมเฮ็ดยังเฮียหมูชวนฟานมาคัลโดนกันเชื่อที่แม่มที่บางอาหมูเละปะเทียนกำอารูดิงปะเทียนทูอ้อยฟัมกิมชวนฟานมาคัลโดนที่จะปะเทียนทูอ้อยเลยปะเทียนกำอารูดิงเฮ็ดยังเฮียในโดน
ยายที่อันนี้ดีงาดิตัดนาเต้มาเสบวยทักปะขัดอมตาบวยหวยขัดอมจักรบบุ้งหิจางโซมาจักรบบุ้งหิจางโซมาตูโปอินดานซอมกิมมาเสลักกุ้งขัดตาตีสวลสีจวนอาซาจวนเทียมโลซังอินาอมตัวนี้ติดตัดกบังกิมาทิลหิดิกเลเลงมุนขัดไอเข็ดเลอาเวกะหิดิกโลวาแอนดรูว์แอนดรูว์เฮต้าคอยมารอนนิยมเลล็อกเต้ไอ้ข้อมาตรงใจไบเบิลเชียร์เฟลลิตุกโซมาปะขัดไปอัติเซลติเซอาวายน์จารุกโซมปานิโซอาวายน์ซอมตาเซจารุกโซมปานิปะขัดอาซอมโลจันอาวายาเฟลเวกันเนี่ยไอ้เต็งข้าฮีโตอินฮีโตอินะไปโตมาเลยมุนขัดไอ้ฮีเข็ดเลยไว้เต็งข้ากันเชื่อที่แม่สุเซเวกันฮีเอ๊ปะเทียนี่อาดูขีรลุตุกปะเทียนข้าได้จีกลัวฮีดานซอมฟอมกิมเคระดุไว้ข้าดานข้าจุยกิมเดียฮีปะเทียนทุยจวนอาวายโอยดุปะเทียนทุยโอยเลยเวกาโอยดิอาวายโอยลูจวนอาวายกันคลิงลูเวกอาเวกาข้าอิจุยเกลเล่กิจิงลูเวกเดียฮีกันเชื่อที่แม่เทียเสียงเองระวังกันดีไหมเอ็กซัมเสียกตายละฟูลมาขับจ้าเนียเอ็กซัมเปียตาเลี้ยงฟูลมาขับจ้าฮีอ่ะพาสมาร์กฮีพาสมาร์กเฮต้าเองสังเกตพาสมาร์กexam pass mark ke sange ya pass mark bang zai 40 draw eng sange pass mark mo somli ta draw 40 ta draw pass mark 33 mishan ka chu full mark en chelo pass mark chin chia ya ni chu full mark te lo pass mark chiang te ki mang do mo full mark en chelo pass mark chi chia pass mark chia te full mark te ngei lo le somli mu chuan i passSomli mo le pass exam a chuan ma exam a ha ma se pathian exam a chuan himale pathian exam a full mark zania full mark za himale pass mark bo za pass mark le za hi za som kwa po kwa po in kwa kwa he imfal thank kwa po mula i fail za so kwa som kwa le kwa mule chin le khata na hi le fail nei ohkan chuti mem en tu shia dengai pathiani adu khirlutuk pathian kha diktat pathian na hia athil loi hi athiang limlutuk siang tholoi hi he extended him adu nai atha he stands us so high we cannot reach him asang lutuk adu hi pathian dei kha sang loma mai hi chi khai thei de ke ni chuan kan ngai san chu ke en e ngai sang pen chuke ni ai pathian thu oi zo ki kan ngai sang a fel lu tuk so pa cho he nui fel lu tuk ei sang a kha dikta zo hiam pathian thu oi zo te kha fel ki sa hi ki pe tro ma se pathian in ke ni ai fel le fel lo angina te lo va ile le pathian in kha ei sang a fel zo ton te khin ke ya a vai zom cho a pum a pe ka kha ton a vai thu oi chi a pum a pe ka kha i i pom le wai khon on de ahi concert ya mem chu wang chon kan thing lo fe ka ni wai za ka ching lo hi hallelujah shat yam song ban parang khong ein thei siam ten khun lik di chu wang suat an tau pat hi lo la koi me su ka tong kam hi ana la koi het ke un chi hi don't twist what I'm saying ma se pat hian thu oi wang hian tu ma waram kan kal thei lo Amen. Pathian thu oi na to van ga milut ke ding. Hallelujah. Amen. Achan chu pathian thu oi kan ti son avai oi lo chu pom lo. Hallelujah. Thu oi le chu a pek ka kha izui ding a hi. Wai lo pom lo a hi. Kan manem ka sei chu. Oi lo tur ka ti lo. Ma se oi fam ki ma du. Wai kha oi pek kha de a hi pathian in. Chu wang son tu ma hei kan mu thei lo. Wai zia kin. Hei aban phalo i mu em. Abat phak lo na mu hia. Aban phalo der oi tiang aban phalo tak tak a nia.Ban phalo ban phalo tak tak ani hey piani nazir amo aba kha tom joy zia ni mutro hey tu man mi fel ni na khop kan nei thelo tak tak mi fel hi na kha ki nei thelo a hi ai bain le ma se lom om lu tuk thila om ta ne hima le ki pa huai ma ma thil aw ma enong o ki rombung thum chang soma tu ma mi fel reng anom lo pakhat man om lo an theng lo rombung som bung thum chang soma kwa ma mi fel om ke mi dip tat om ke rombung thum chang som ni pathum mi zong zong in thilan ti sol vek pathian ro puinan sang to lo bi teng ten hi khial vek ta wa pathian thupi na amut ke yu chi imoi
จู่ฟังส่วนลมอมเอ็นังอ๋อฮาเลลูยาที่ลมอมเอ็นังกีป้าหัวเย็นดิ้งบังเฮียเฮ็ดยังฮิกันพะโลวาตูมันยัยข้าอีบานพะเกียกว่าไม่นิบานเกียตูนลายยันอิสราเอลมีแต่จุดาปอยนันตุมนัสลุดตุกปะเทียนดันซอมาฟานรำคัลจุดาเตียนเล็กอันนั้นตุมรัวจะขัดดิกตันนัตโตมาอันนั้นจงจงเอ็นรูเล็กกีบามินเอ็นรูเกี่ยวเนนุนเอ็นเนนุนเฮ้ยกันภาษีละวาไอ้ข้าบานละวาเฮียพมีอะไรมาคงไอ้ทักสินบานละวาข้าเฮ็ดปีหวยมั้งจู่ฟังส่วนปะเทียนนินอามาฟิลนะฟิลนัดสินีนะโจ๊กมินรอนเปตัดที่เฮียนนิยมเตียนมีจงจงปันพักตุรินที่เฮียนมินเปตานี่ฮาเลลูยานิยมชิกินฮอนพิอาฮีอีบัดพักดีนิยมชิกันพิอาฮีมีฟิลนี่นะฮีเพรสเซนต์มินเปตานี่ทิลเปกินอัทโฮนินมินรอนเปตบเฮฮีกันพัลโลวาจู่วังส่วนอีสัวฟิลนะฮีเตียนมินเปตบไม่ฮาเลลูยามาจากเจสุคริสต์อินคาตัดนาเฮียอิลักเทดีไปลำตะกาคนพิอาฮีรอมบุงอาจังสมปัสริยาชวนรอมบุงอาจังสมเดชกิยาฟิลนัดทิลเปกมุตุเตชวนมินทีไอฟิลนัดทิลเปียกมุตเตชูโลเอ็นอุลุกรูอัลลาโซเชียลเนี่ยอัลลาโซเชียลอุลุกเตอโลเอ็นรูอันไหนนุ่นยัยกิโซนายโลเฮเฮ็ดยังฮิตูมานินพัดอนโลกันพัดอนโลยัยข้าบานพัลโลเฮียมาเซอีสัวอิรินคานมีมาเลเซสูนักินตากเลมีเฟลนีนั่นที่ฮันมินรอนทวมตบฮาเลลูยาเฟลฮีนั่นข้าสิสันยันทวมอากันพะโลติงตังอาอีบัดโลกเตะอะคงไงนั่นเฮติยังฮิมินรอนเปอร์เฟกตานี่ไอ้นายนายจีน่าออนพิอาลันป้าฟังกันมั้งเหรอเซ่ป้าพัดยันอมเฮนขี้ทิลเปกเลมขินแมนเพรสเซนต์เลมขี้ตียงขี้อันมีรอนเปตานี่จีน่าทิลเปียกเตะบังยันเปตาฮีทวีลสาขัวซงซงอาฮิอันทวีลสาขัวติงติงอาฮินดูมุสลิมซิกอาทิชังชังอันโอมาฮินดูมุสลิมบูดิสซิกไซตัมพีโอมาอันวายมิเฟลนี่เห็นตุ้มเวกกันอินเสิร์ชังงาตุยกันอินังงากังกากันอินบัวลังงากันเมดิเตตังงาคุณจีน่ากังกาเตะหอยกิสิลินะกิสิกินะอามาวกิสิลจังอะค่ะเสียมตังด้านอะไรกันไอ้มาเซทุตักซูเฮนี่ this is the truth เลยอัตักตักเป็นซูเฮียเฮียกันเฟลขัดยังเล็กกินวานรำกันกัลเทโลคุณจีบังเอ็นค่ะวานกำมีกายเทกีอัดทิ้งโลจิงโลฮีจู่วังชวนอีส่วนปัทเทียนอะคงไอ้นั้นมีรอนเพรสเซนต์ตานี่มีรอนเป็ดตุ๊บปัทเทียนนี่นะอายีนายนฮอนตัวมตาฮีสาขวานะดิคริสเตียนะเจียตียงฮีอมเฟลนะมินเปคริสเตียนสาขวานซะวะฮีไออมฮีมีดังอาชวนเฟลอินเสิร์ชันง่ายจุมีติง่ายขมีติง่ายสาขวานดังอาค่ะกิสุกิมนาบังกิปุ่มเปียกนะจิตวามตัวมาตั้มินะตั้มอาคริสเตียนเจ้าฮีเฮตียงฮีมีรอนเพรสเซนต์ฮาเลลูยาคริสเตียนเจ้าวะฮีจิบังค่ะไปลำตะไคสันเทดอนบอลสักครั้ง Praise the Lord Hallelujah Praise the Lord All religions seek to be righteous before God by their actions but only in the true religion Christianity God has given his righteousness as a gift til pek angin min pe Hallelujah Afan mak em tiro til piak kal pa fakin umro se Hallelujah til ole ani putian in son me te khong a speaker itu so hi bible changin nem he nakamamo iti mai the ko ya speaker nang na thugen hi bible appanin ka theu na chi mai theya rombung khuwa chang somthuma changa somthum pania hian tiriko poland israel houta na tong chaya rombung khuwa chang somthuma oh bung khuwa somthuma changa thum ni somthuma pa somthum le ya lek imua enge kan soita kang le gentel fel na umlo tu son fel na lo phak to ni rin na wanga fel na chu gindazia ka felna oh israel felna dan umte ro chuan felna dan phok zo talo oh helai hi chu kan man angai khat amak lu tu kamo hi rom bung kwa chang som thuma bang again ta dia le gentel diktat na diktal lo ten gindazia ka diktat na tu ana phata u hi thum kha thum ni israel diktat na dan delten diktat na pen aphajok takei uhi bangziakin ahia gen ginnain adel keiwa ginnain adel keiwa thilhi in amu thei bangin adel keiu ahi pukna sang a apuk tau hi no pelo khalaisu
เอ็นรู้เลยสุงะไอ้ปอยลูกนะอาฟิเอ็มขลายค่ะเอ็นรู้เอ็นรู้อาสวยสุโมเฮจินีปอยโมดอนเนี่ยเฮมีอิตาเนี่ยก็สวยสานินี่โอ้ยไอ้ขนังอาเดียกับเกนเฮจิหอยตันงายนั้นเดียนสวยนี่งัดติเงี้ยอิสราเอลเตะคู่อาทิบางเจ้าก็อิสราเอลเตะหุ่มเฮียรินเฮติยังเดียนสวยนี่โมเฟลน่าเจนเทลเฟลน่าเราแต่ส่วนเฟลน่าอันโน่พักตัวรินน่าฟังเฟลน่าส่วนอิสราเอลเฟลน่าด่านแต่เราส่วนพักเรางัดทิ้งเอรินนั้นเราทิลที่มันตุ่มฟังกันเอ็นรูอาศัยส่วนอิสราเอลมีเฮาควันอันมาเนียเฟลน์ตุ่มาอิสราเอลเตียนข้าอามาวะเฟลน่าในนัดสงวะมาเสเฮติเอรินน่าอิสวารินน่าเฟลไม่นะข้าอันไม่อันเชลอะไรเยซูคริสต์เอาไว้เฟลน่าเป็นทำสุดที่แม่โอ้ขีนไว้เล่เอ็นเซลโอ้ส่วนบุ้งโสมาฮันบุ้งสองจังขัดจังหนีจังทุ่มตินอูนาวตัวกระถิ่นลุงดูทรงเลยอันนี้ตาหน้าประเทศเฮลายโจ้ฮิกันเชียร์นะชวนอาฟิอาเมียงอันนี้ตาหน้าประเทศเนี่ยนะก็ตรงใจฉันเบรฮีฉันดานอมออนเทน่านะนี่เตียนสวยตาแอนดูโปแลนด์มั้ว I'm praying for the Israelites so they would be safe he's saying เตียนสวยอิสราเอลมีแต่ฮีอันโลเปียนทักเทน่านก็ตรงใจอันเดียนี่อ๋อเปียนทักเทน่าเดียวมันค้างจังหนีจังทุ่มเชียร์เลยบุ้งสองโอ้จางนี่จางทุ่มไปหมดเลยตุ๊กจางนี่จางทุ่มร้องบุ้งซ้อมพระเทียนละมาผัดตัวผัดตัวง่ายอุจิก็เทียบีอ่ะฮีฮีมาเล่เทียนาอ่ะฮีอ่ะฮีว่ากินย่อฮีเกี่ยวพระเทียนดิกตันนาเทียโลวินอามาวดิกตันนาลำเขียกตุ้มวะลำเขียกตุ้มวะพระเทียนดิกตันนาอักิเปรูดสามเกี่ยวฮีอ๋ออาศัยซุ่มอที่การที่อาศัยนี่ฉันเนี่ยมันง่ายลุตุกเสร็จปนตานันจงใจโซปนเงี้ยอันที่นั่นเสร็จลุตุกอะไรมาค่ะบางอ่ะประตูอันไหนลุมามันอันของงอลุนจินิจ่ามาสาวสุกิมวยมาเสออันเชฟอูโลวะที่เห็นมาเลยหวยพัทยานอปัดดิตตะขามุดบานละวะอยู่อ๋อที่เห็นตานี่พัทยานเฟลนั่นเชลวินจังทุ่มนะจังทุ่มก็เชียร์พัทยานเฟลนาเทียลวินนะพัทยานดิตตะนาเทียลวินอันมันดิตันนาก็เชียร์จริงจ้ะปัทยันเฟลนชิลวินอามาดิตันนาลำอันมันนี่เฟลนทิ้งเหตุมินปัทยันดิตันนาอักิเปลุดสามเกวีปัทยันเฟลนานิมติลุดตลอดเลยเราไปขัดเชียร์เลยลูกเราจังทุนไหนปัทยันดิตันนาเทียลวินอ๋ออามาดิตันนาตกตกตกปัทยันเฟลนาเชลวินที่หล่อไรขลายจบฮะปัทยันเฟลนาเชลวินปัทยันดิกตันนาเทลวินอ๋ออันมานี่เฟลนาทิ้งเหตุมินอามาดิกตันนาลำอามาดิกตันนาลำเขียกตุ้มวะปัทยันเฟลนาอันนี้ตุลูดเราปัทยันดิกตันนาอักิเปลูดสามเกี่ยวฮีเอ็นรูเฮลัยเอ็นรูก็สวยฮีอิสราเอลเขาบวยนะปอยมาลุตุกอิสราเอลเตะบวยนะฮะยังไงตัวเดียวเอ็นรูเตียนสวยนี่ปัทยันเฟลนาเชลวินปัทยันเฟลนาเทลวินะอันมานี่เฟลนาทีเงตุมินอามาเฟลนาฮะฮีเชียร์เชียร์ฮีกิบซอมินปัทยันเฟลนาอันนินติลูดเราปัทยันเฟลนาฮะกิตุลูดเราอินะกันสุดยอดเอ็มคงเองกับผู้เชี่ยวเหล่าอ๋อเล่ไว้ขัดเชี่ยกับสวยแรงให้กันมาหนังไอ้ปัทยันเฟลนาเชลวินอ่ะสวยดิบดังนาเทลวินอันมานี่เฟลนาทิ้งเหตุมินอามาดิกตันนาอาลัมเขียกตัววะปัทยันเฟลนาอันนินตุลูดเราปัทยันดิกตันนาอักิเปลูดสามเกี่ยวฮีไว้ขัดกันเสียแล้งเอ็นรูอิสราเอลเขาบวยนะไว้ขัดเสียเราหนิงสู้ไปมอลุตุปัทยันดิกตันนาเทโลเอ็นปัทยันเฟลนาเชลวินอามาดิกตันนาอาลัมเขียกตัววะอันมานี่เฟลนาทิ้งเหตุมินปัทยันดิกตันนาอักิเปลูดสามเกี่ยวฮีปัทยันเฟลนาอันนินตุลูดเรากันสุดยอดเอ็มเองเอออมเสียเฟลนัทสินีอมที่ช่วยมุทิยาเมมฮาเลลูยาเฟลนานีอมที่เที่ยจัตตามอปัทยันเฟลนาปัทยันเฟลนาอันมานีเฟลนาอามามีบาลเฟลนาฮาเลลูยาอิสราเอลมีชวนอันมานีเฟลันตุมาทีอิสราเอลเตะชวนมาเฟลนาจงโอ้ยเฮมาเซปัทยันเฟลนาอันอินตุลูดเราวะทีไว้ปัทยันเฟลนาขักกิตุลูดเราเอ็นังวัวเชียนเต้าเฮฮีไอ้ข้าเอ็นเจียนนี่อิสวาลเลสันนำด้วยผมขานเยซูคริสต์ละเล่หนดำปัดสันเซียงนะอิเฟลเวียวไม่ไทยเฟลโลเวียวไม่ไทยเฟลมาไม่ไทยนะเฟลเกย์ไม่ไทยขัดยังข้าปอยโมโลไว้เตะข้าปอยโมเป็นฮิโลฮีอามาเฟลนักติฮิอันลลปาฮีนะเปเซนฮาลาลุยาเฟลนายหนตัวมตาฮีจีนหนเปียฮีกันสุดที่แม่ปอยโมลุตุกเฮ
เฮมีมังโจยันฟานรามิคัลโดนยัยอาฮีนังผ่านกามานาลูดิงกันนาวเตปันฮีโลกัลโตเลเอ็นตินักมังของไปดิวเลอ๋อเอ็นรัวรีโตละวังปอยมอลุตุกชวนก็สวยฮีอัตบเทงังไงทักเราชนินบัวยังอ๋อมีปันดิเล็กตัวนักสวยครับก็สวยฮีอัตบเทงังไงทักเราชวนอินเชียทิมละวังกัทุเกนข้าอัตบตานาหอยตานังไงเกวันที่เสียมเกดิวปันฮีโลกัลโลก please มีปันฮีโลกัลโลกตุโปตุโปมีนี่อ๋อเดี๋ยวขันตกไหมเอ็งอ๋ออืมเฮ้ยเฟสมาสก์โซ่ทลากระเป๋าเฟสมาสก์นี่โซ่สไลป้าโซ่นี่เฮ้ยย่าเลี้ยมลากระเฟสมาสก์เอ็นเดมอตูนะเฮ้ยซีเนมอลล่ะเฮ้ยลูดอนตาล่ะตูนะซีเนมอลล่ะลูดีตาเลยซีเนมอลล่ะลูดอนตานี่ซีเนมอลล่ะลูดีตาเดี๋ยวซีเนมอลล่ะเฮ้ยลูดูจะติเกตอะไงนี่ว่าเฮ้ยติเกตไงเฮียอันนี้ก็โซ่ตั้งจูไอ้เล็กคนดองดีทิเก็ตค่ะเกี่ยมานี่เป็กตัวเงี้ยฮอลในตัวเป็กตัวเงี้ยอันมานี่เสียมตัวทิเก็ตค่ะเอ็นอีกเอ็นดีเฮียอามาวคนนับพยักดิวเฮียไอ้เกลี่ยอามาวอักิบอลดิวทิเก็ตค่ะฮอลในตัวเป็กตัวเงี้ยอันมานี่เสียมตัวทิเก็ตค่ะฮอลในที่อันพยักดิเฮียอามาวบอลดิอะไรลูดิเต้บอลดิมั้งอ๋อที่ยังเชื่อกันฟาร์มักัลตูชวนว่ายบางอย่างนะวันก็มาไกลดีนะไปดีนะอ๋อที่นั่นรถติดตานี่เองอ๋อรถลุดคงร้องคิกที่นั่นคงหันกี่วะของไปตาวะคงเอทิเกตนัทิเกตล่ะอ๋อลุดรถเลยอันที่นี่ลุดินอัดรถเลยมีอัดอะไรนะเลยทิเกตอ๋อนั่งป้อนในนี่มั้งอันที่นั่งเล่นในนี่มั้งอัดดังโลกาเล่โลกาเซลูว่ายข้าอัดดังขัดเอ็นรัวร้องคิกเลยทิเกตทิเกตไอ้นี่เราให้ชูยายเราคันเปียกโซคาอันเช็คคนเปียกเป็นไอ้เก๋คนเปียกเป็นโตโย่ชัวร์ตัวเลยโอ้ยน้ำเลยเล่เล่อารอนลูตาอืมคุยทิเก็ตนัดทิเก็ตล่ะไอ้นี่เราเฮมี่เราที่มานี่ทิเก็ตเปียกชัวร์ค่ะคนเปียกเป็นไอ้เก๋โอ้ฮะกับปูนังมานี่ทิเก็ตก็ต้องชิงเลยทุกเส้นเลยลุยสินังทิเก็ตเฮ้ยเฮ้ยเราพี่เฮ้ยเฮ้ยอันเตอโมยเซอาวาร์ชัสยามออาฮันนัลเลงเอามามาไอ้กันปมเล่ากันทีกับปมเกี่ยวไอ้ไทยเกี่ยเฮ้ยไล่ลู่ตุรชวนเฮ้ยไล่ลู่ดีนะเกี่ยมานี่ทิเก็ตเจ้ากันปมกู้ทิเก็ตเจ้าคนพิจารณากับปมเฮ้ยโอ้ชัวร์ชวนกับเรียลมิเกลโลกาลูเปิดทารุเดเปิดทาร์เซมุนันเปิดทันีกับเรียนมีแค่ลงไปจริงๆนะมาเอาแต่ไปเขียกันน้องเดียวฮัลโหลย่ะอาเมนกันชัดเจนไหมเอ็นเตวารรัมคัลตูเรียนวารรัมทิกเก็ตสุลลอิสุอาเซียนี่อามาเฟลนักเจ้าเหี้ยเกี่ยมานี่เฟลนี่อัดลิงเฟลฮัลโหลย่ะเฮ้ยเฟลนักลูทเทลเอาเยซูคริสเฟลนักเลสิสนาตัดซาเตเจ้าลูทเทดีอ๋อเลติเฮนสวยงอเอ็นังกูเลยกอริมทองขัดบุ้งขัดจางสมทุมกอริมทองขัดบุ้งขัดจางสมทุมะอาเซนขัดโลกิงรอนังนี่เราชัวมาซาระคริสต์อาอิสุอาชัวอินโอมานีอ๋อเล็ตต์ตบรถกันโอ้อันนี้ซูปะเทียนเนี่ยนะตากันตานฟินนาเสียมานีเอ็งอโมเสียมฟิลนาเตเทียงลิมนาเตตันนาเตเนี่ยฮาเลลูยาลัลอิสุอากันตานฟิลนานีลัลอิสุอีโมกันตานฟิลนาทิ้งไว้เลยโอ้ก็เลยพัศน์อันรู้เลยเฮลไอเฮียอันโตทีริงโอทิชัวTiring out this one, I cannot accept him just like this. God does not accept us. Tiring out this one, then boy, the local take a guy look to say, "Engro, if a fellow fatty, oh, min pom thailo." On pom thailo, who did not fill fill. Masay and the Isua la le san nam tuy pom chuan. Jesus Christ la le honda pa na san siang ina. Isua fill na katian na pece ah. Jesus Christ fill na hon peta ah. Eh, even mo yam boy the local take a duce tiyan. Na kilom long pa in kon ngay luat si din. Lal Isua kal tangin.Jesus Christ a pai pai min pomani hallelujah on pomahi kanthatiya mem thai siamya le amma ke jesu mana isu a ilo pom tho kha amma jesus christ na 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 nei chu ifel na alo ni reng na fel na zia kahi hallelujah isu a christa ka kan fel na ni jesus christ kai fel na hi okay alem ki en to fel na sil fe min fe entir ti han minที่เห็นที่เห็นวันเรามาช่วยแข่งโดนเสียวันเราพูดเอ็มฮาเลลูยาเกี่ยวกับเตโต้กันสุดยอดเอ็มโอ้ยินดีด้านะกันสุดยอดมันยังโอ้
ใครเสียเมลีหนุ่ยเป็นสันขับบังเฮียเลสทิลกันสวยลูกกันรำมาเฮียนมอทิลขัดก้นเกนดีสาบูจงฮิกาเลสักชีนะสาบเปล่าสาบตีข้าเปล่ากะเล็ดเจล่ะจงกะเล็ดเพียงอินเคลมินยังไงกะเล้าเบลเดวเล็กชีนะมอกะเล็ดเจียงอินข้าทิลขัดกันเบลลับเจล่ะเอ็นเตียนเฮตังวาลเมลใช้ทีเตกะเล้าเล็ดชีนะนี่ยัยตั้งบาลเมลอยจีของกันนับเยลับเจลัยที่ยังต้องการกระตูรักกระเซงินกันได้ตัดจานินเฮ้ยด้านเดียวน้ำมันเล่นเบลับเจลียบิดีโอ้ฮ่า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 ฮ่อนุงละมาเต้นที่เสียมีอะคีไลจู่ว่าแกลเลอรี่คีวารันดาไม่เห็นชุดเยี่ยมเอ็มวารันดาเต้หัวกำลาเต้ที่เสียมีอะข้าไลโซลเกตบุลามีเห็นชุดเยี่ยมเอ็มเกตบุลาเต้นที่เสียมีอะฮาเลลูยาเล่มาเสโซนปะขัดเอางาลเล่ดอดนาขัดเอามาที่เฮโซนให้อินเนงาลก็เสียยัยดอดนาฮีชุดที่นี่ชวนเกี่ยมันนี่เฟลนันนี่เลวินปัทยันเฟลนันริงอตันนี่ชวนก็เปียตรจวนก็ดูดุยเขามังอ่ะไอ้เล่ฮิจิบังอ่ะเกี่ยเฟลนายโลเยซูคริสต์สังเขียนกับเจียนะก็อุตุดินกับอมดิ้งอันสุดที่แบบเฮมิโซนะฮิอมเทย์ว่าฮิเทย์เดียมโอ้เกี่ยมาเฟลนันนี่เลววะเกี่ยเฟลนันเสียเขียวววะปัทยันเฟลนันนี่ชวนปัทยันเฟลนันอินจูเตกายนะก็จุดเด็กก็โดนเดียดรักสเตอร์มีปัตเมจิเซนก็อมคอลฟังอ่ะก็พูดอีนะนุ่มไอโตกิปอลินก็อมเดียเฮมีกันในทั่วทีน้ามีเฮ้ยในคอมก็เห็นเดียวเล่เอ็นังไงเฮ้ยเฮ็ดยังริลลูอินพุทธชวนเฮ้ยบางลุงซิมนะพุทธาเล่เยสฟันนัวเมมกับเพียงทาร์ปัทยันฟิลนาเกมาฟิลนาลุงอีโซฟิลนาดิบก็นุนกันเซนเตงอีทีชวนเฮ้ยจีบังอ่ะเยซูคริสต์หนดัมปาสังคิดนุงาณอุดันดานาออมาณตุปาเลกันนุนกันเซนเตียงแอใครซูกินงาคือไอรุงาอิติชวนใครจอยเดียน้อก็อุดินกอมดีณจีเลอีพียงทาร์มิอาโลทีนะณพียงทักเกจีนาฮีอาจารย์ชุดจอห์นเลขาโดนปะขัดนะณจอห์นยึดขัดนะทนขัดนะอามาอาทิยงอามาเบสินะในซงซงอาทิยงลิมังอินไอ้ติทิยงลิมชีนะทีอามาอีนั่นเองเตะมาเนี่ยเตะค่ะอาสุเสียงเซลมั้งอ๋อไอ้ที่เที่ยงลิมชีนั่นเองเอาที่เสียงเขาเซลฮัลโหลเนี่ยเขาเซลกันเปลี่ยนทาร์เฮียนเอ็นรู้เลยเปลี่ยนทักอะไรเอ็นดีเกี่ยมันนี่เฟลนั่นนี่เราอามาเฟลนั่นมินเปียเกี่ยเฟลนั่นเราอามาเฟลนั่นเปียอามาเฟลนั่นเฮียนเฟลดูนักในพาร์ทีฮัลโหลเนี่ยอามาเฟลนั่นจังเงี้ยนะเฟลอุนนะในเซียมนายเนี่ยฮีเที่ยงลิมนั่นก็งอนโจเตียงเสียงเท่านั้นลำปีตัดเสียงเงี้ยนะอ๋อถูกกันเอาเตียงจงใจเตียงบาเบิลเชียร์เตียงตีดูน่าอมชินไว้ก็ฮีดิ้งลายกระซิมลายเสียงเท่ากระซิมเดียทีลอยก็ฮีฮัลโหลเดียวปันปีดิ้งจีมาเซกันเล่าถึงเล่าชินะฮิเลเลงกิจิงเล่าเสกเฮียมาเซกันเช็ดชั่วกันเล่าชินก็เฟลนั่นนี่เลวินลัลปาเฟลนั่นโซกอวันเราพุยเอ็มกันติชินมาเล็กเฟลนายลองเจสุคริสเฟลนายฮีจีกะเทียอีกิเทียเขเซลเฮเล่อาปนีนะเอ็นรัวให้ตบนะเอ็นรูปอยมอลตุอันนี้นะคะตุปอยมอตักเอ็นรัวเฮ็ดยังเฟลนะอีเปียนทักตักตักเฮ็ดยังเฟลนายนี่ชวนเปียนทักตักตักเฮ้ยเฟลนายกันมังลกังเอกันมังลกังอ๋อเฮ็ดยังเฟลนะเฮียนเฮ้ยเฟลนายนี่ชูนี่ทีนี่สวยสวยชวนเจสุคริสนี่ที่งานสวยเลยเฟลนะกงอ่ะสวยเหมือนเสียนเฟลนะลำพี่หันปีดีไงอีซิมอีซิมไม่ยังนักอีซีดเดนตอบสันเดียสวลีกัลสันนี่กัลสันไม่ยังสวลเตอฮัลโหลเลียตอบสันเดียอ๋ออีรินอีรินไอตัมทิลชายที่แม่ยังนักินตาสังทิลหอยตัมปีนเซมแค่ดีไงอีทิลที่ฟังวารมกัลตุรินดีลวะนักทิลหอยอีเจ้ากันนังวานกับไปกายดีในเกียมาเสียมาเฟลนับเป็นตัวเสียยิ่งมาเลยมาเฟลนับหุ่นเปียกเจียงินะทิลชายที่แม่ยังฮาเลลูยาเจ้าหน้าหิวดีไงอีซิมวักแม่ยังไว้นังเลยนังอินข้านักตบสันเดียฮาเลลูยาฮาเลลูยาเกี่ยมันอีเฟลนับดีลวะเอ้ยมาเฟลนับฮิโลวินอามาเฟลนานี่อะอามาเฟลนายอะฮิเสียกินอามาเฟลนัดชวนเฟลนักคงอามินช่วยเซลชีอามาเฟลนายลัมปีอะลัมปีเด็กอันปีฮาเลลูยาอาเมนกันสักทีอเมน
ทยเสียมเฮเลจูวังจนลัลอีสัวอินไอตักตักอะเฮ้ยจันเยซูคริสต์นั่นไอตักตักเลยนี่ถึงอีบีฟอร์จวนนี่ถึงอะค่ะบีฟอร์นั่นไอเลยต้องใช้ไบเบิลเชียร์เฟลชิปสวดค่ะอีทีเซลจวนอันมักลุดุกตุ้มเหล่ามาละอีเฟลนั่งคงโจอีดูเงี้ยนัดตุบเหล่าปีนเลงไว้เจนั่นไอนางเลยสุยทิลสวดกันตีปอนกันอินชีร์ลุดุกทิลกิเล่านั่นไอข้าวเซนเซนเลยกิสิตนั่นฮาเลลูยาAmen. จุดยังอินชีนายในจวนเฮตยังเฟลนายโลในโตฟังนี่ฮาเลลูยาที่บางกิศิกปะปะนั่นเนี่ยพัทยานั่นในป่าอินฮักสันนายามในฮีเคลนั้นพัทยานั่นในสักเลไว้ขับเปลี่ยนทักนัดดิบต่างอวันรูปเย็นที่เราฮาเลลูยาทุกปีหลวงโมเชียนเตอูเฮกสุดูไว้จะกินหลบจะเฮียบกับเกณฑ์นู้ดอีสัวอินละเลสันดัมตุยปมเฮียนเยซูคริสต์ละเล่นดัมปันสันเสียงนะอามาเฟลนายอโลเพรสเซนเซียอามาเฟลนายนางหุ่นขัวข้าข้าโตกะว่าอย่าหุ่นรัวฮีมาเสอช่วยทวังเสฟิลนักคงอ่ะหิมาเล่ลำเปียหุ่นปีเซลดีก็ฮีจีใครมาเสอีส่วนในเราจูหิมาเล่เจสุคริสในเราจูอันมานี่เฟลันตุมามาเฟลนายน์ที่ละสงวะอันครัวอันทวันครัวอันทวะพวกว่าทวเซลอะพวกเซลวีอันเข่งโดนสงเราตุ้งเกยดีงูมาเสอหลอมอมเอ็มเอ็มจูหิมาเล่คิปาหวยเป็นเป็นจูแล้วอีส่วนเฟลนะฮิยันเฟลนาอมเตนอเปกเซฮิยันอันเปียกินะเฟลนักคงอาช่วยโดนเซฮาเลลูยาอันปีดีงาฮีอาเมนแล้วป้าฟังกันมั่วเซป้าพัดินอมเฮนเล่เฮมีบาเบิลสร้างเฮงกันตบโดนไหนยังอ่ะยัยลายเสียงเขาจูตบนาดีงินะนิสินักันเชียร์ล้มเดียวใครนักเชียมเชมมุนตะตูร์วารำกันเลวตูร์ลีสเขาเอ็นังเดน่าอิสซิมมาสักวันดำกายเราดิเตก่อนมุนไปดิอันนี้เล่มีเฟลโลแต่ส่วนปัทเทนรำมันลัวลวังตีอินเชลเวมนี่เล่อะทีอาฮีเล่มีเฟลโลเตปัทเทนกามาลัวเกดิกุจีนัทเฮกีวะเฮียบุมินอมสูอินไงมังเตบุมนาจังเตเล่กิไงนาจังเตมิเลมเบตูเตมิเลมเบเตอุยเรเตอุยเรเตมิฮูร์เตมิฮูกเตมงกฮูร์เตตะกฮูกเตรุกมังเตมอเอกุตะเตเฮียมิดูอัมเตมมิดูอัมเตซุรุยมังเตมสุคัมฮาเตมิฮาวมังเตมิตายฮาเตเลบรูเตมอินปะเทียนรามันลัวละฟังเลบกุเตปะเทียนกามาลัวเคเดกุคาไลจินริงโกติเชียจนหลอมลุตุกันเตลเวกวายไลนัสิมาเลจูอีอัลลอฮุวายลอยเฟลนังเอนะฮีมาเซอีซัวอีรอนเนตาหิมาเลเยซูคริสต์นะเนียอัดดอดเลเชียเชียโรเลฮาเลลูยาอาบานาคาอิซิมดีกุตินนังนี่เชนคัจุตยังมีอินนีชินคาอติฮาเลลูยาเชียโรเชียโรนอนบุงรุกจางสมบขัดจางสมบขัดบุงบุงรุกจางสมเลขาตาฮวานโนเตเขียนคัดอุจิบังนะฮิอุฮิฮิมาเลตอปาเยซูคริสต์มินอินจุดยังมีอินนี่ชินค่ะอุจิบังมีนะฮิอุฮิมาเลตอปาเยซูนิมาเซลาอิสุคริสต์ามิงาเลกันปะเทียนคาราวะเทนฟายอินนี่โตอาเลลูยาเขียนคัดเสียนสักนะฮิตาอุฮิกันจุดยังเอ็มกันนี่ชีนะทีฮิเสียงเท่านะฮิตาอุกันนี่ชีนอมเยซูกันนี่โตโลสรอสรอกันนี่โตโลฮินอนเกย์เจฮิกันนี่ชีนฮิคาเซกกันนี่โตโลฮินอนโลนี่มาสู้ตีเที่ยงลิมินนี่โตฮิเสียงเท่านะฮิตาวะเทียมจังอินนี่โตว่าคาเสียงตันนังอาคินเฮฮาเลลูยาฮาเลลูยาเชื่อเทียมส่งบ้านพารังอาทิตย์เสียงเต็มคุณลิงHe says, such were some of you. You were this, but you were washed, you were sanctified, you were justified in the name of the Lord Jesus and by the Spirit of God. You were all this, you know, homosexuals, fornicators, idolaters, sodomites, thieves, covetous, drunkards, revilers, extortioners. But you are no longer these people. You are sanctified, the Bible says. Isua in ekan ti tiang lim ganlo ni dei toni lalpa fakin mo se hallelujah.Jesus Christ ahi siam tho na dei le siam thom ta dei Amen Amen Afiem tai ya chiang hia le ya chiang a chu wang chon he tiang hi kan lo ni ta wa ja ken hai wang he tha pathian min mua mi fel kan lo ni reng pathian min mua mi mit siam tho hi ta no chon in ni to mi fel a min mua eh ama min mua chu wang chon mi fel ang nun to tur hallelujah mi fel a siam tho a hin tak de ga hi oh hallelujahHallelujah. Pathian thu oi wang chou ni lovin. Pathian thu oi jiak chou hi loina. Pathian thu oi wang a waram kal tur kan ni lova. Pathian thu oi jiak a wan kam kai di ke ya. Kan oi kim thei lova. Ki oi kim thei lova hi. Ma se ama fel na min min pe a. Himalaya ma fel na hon piak ina. Chu wangin pathian thu kan oi zok to ang. Hallelujah. Oi
ปันสันนาเอ็นปัทยานุงอิจุปัทยานทุกันโอ้ยเซลตัวงปัทยานทุมีเฟลินีโตฟังอินฮาเลลูยาอ่อนตัดตากเสียกินะแล้วปันทุกันซาตามเราส่งมาเซปัทยานินทุเตห์หัวเราสักแห่งชัดเทียมส่งบ้านพารังกษัตริย์บันเฮอธิษฐานเตะคุณลิกนี่อ๋ออาฟันรูปุยเอ็มที่รอแล้วปันฟังอินมาเราเซรูปามินป้าตัวนุ่มแห่งปัทยานชัดนั่นเนี่ยรูปปัทยานชัดนั่นเนี่ยรูปุยกติสุอามิเราคงไงในฟันรูปุยเอ็มฮาเลลูยาปัทยานคนนี้นัทุปีลวยฮาเลลูยาจานินเฮียนเซตันอัตลมทูจานจูเซตันอาบัวเลลัยโอ้เซตันอาบัวเลลมาเซตันอาบัวเลลันี่จานินเฮียนบัวเลลโอ้งั้นทิ้งเงินเชียมบังเจนที่เชียมวยเล่อินเชียมเราเร่งชิงค่ะนังเลนังนักเชียมตันเรานักเสกค่ะเชียมมีจังที่ก็ชิลตีร์เซนี่ก็ชิลเซนี่เสียมตันดานเสียมตันดิดานฮอนสินสักกะเฮียฮอนทิลกะเฮียอินเทียมโลเร่งค่ะกิเสียมตันโลกีเกค่ะเทียมมีจังตีก็ชิลเซฮาลเลียเสียมตันใต้จีฮอนทิลกะเฮียเกี่ยมานี่เฟลนันนิลาวินเกี่ยเล่เกี่ยคาเฟลนัสยาคิลาวะและลิสัวเฟลนัสโอคิสุคริสเฟลนัสยาคินเฮทิลคอมมอนโลทิลอันสอยวาร์โลเดวันเนียเฮียทูค่ะอิจ่ามีเทนฮาเกนโลไอนังมาเฟลนันนิโลวินปัทยันเฟลนันอีฟังอินนังเฟลนัสยาคิลอเยซูคริสเฟลนาปัทยันเฟลนาอิสยาคินนังมาอินเอ็นโตโลลานังมาอินเอ็นโลลานังมาอิสุอาซอกโลเวนังเซฮาเลลูยาเยซูคริสต์เอาเอ็นดีกันเฮอาเมนแล้วป้าฟังอินบรอสเซอาเมนตุ๊กป้าพัดเดนอมแฮนอินเทียมโลกันโอมเอ็มอินเทียมโลกันโอมเอ็มทิลติสวาลกันโอมเอ็มฮิลฮิกยาลิอมเฮียวานรำกันเราตัวไรอินง่ายกันโอมเอ็มวานกำกายเราดีงักกิ่งตายอมเฮียแล้วลีสวายันเราติดทิ้งเร่งเจสินเยซูคริสต์นั่นนัดสักกิ่งตายฮีเกย์ปนก็ไปเกย์ปนก็มูชัวตักจูเกลเลงกันน้ำมูเขียกจูกะเราเพียงทาร์เร่งอารมณ์ที่กับมูชัวฮาเลลูยากะเราเพียงทักกิ่งตายจีกับกิเทียกะเราเพียงทาร์ตักเร่งอารมณ์ที่กับมูชัวกะเพียงทักกิ่งเกี่ยงไอจีกับนักกิเทียอามีนนักตู้กับช่างอินดัมเตะปะเทียนเร่มจีสวนสิ่งที่อันพัทยาเลี้ยมสักเล่กัลเซลดังกันสิรังไปเซลดิดันฮาเลลูยาน้าแม่โอ้เล่จานี่นายเห็นเพียงทาร์โลกันอมชวนตู้จานาเพียงทักโลเวมเล่อีสวนละเล่ฉันดัมตู้โลปมละเยซูคริสต์ละเล่หอนดัมไปสางอินลานอีทิลลูอารอนลูตังอาลานุงตังสุงหอนลูอาดิงอาสัตว์ตัวนุนนารอนเปดอนเซนีตังตัวหินนานังอาดิงอาฮีอามินอามินฮาเลลูยาอามินเล่สมนักเสียมดอนworship team ka local se khonga in tuna sapna ka nei uta worship team 10 amonon lua leo so I hope you understand what we are trying to say though I spoke very less in English in chia thiam ka base sa trong ka trong claim nang in can feel not our righteousness but his righteousness has been given to us when you were born again, God gave you His righteousness. With that righteousness, you will live and go to heaven. You can enter the gates of heaven with His righteousness. Ama fell na tuan varam tu itheng the ni. Hallelujah, amen. Ama fell na tuwa van gam tung the hi. Zani yan mo shembu na polu at tum nem lu tuk seta na yan. Tu zani na seta ni na nak takin God mo na hon kai lu tu chi. มาเสพพัทยันทุดิกิชยาหิมาเลพัทยันทุหิงอิซาอีสวาเขาอีเฟลนัดอีเลวเชเดียเจสุคริสต์เฮนัสยามตันนาจูวังซนหวยเซนตักินพัทยันเลวปันละหวยเซียกินหางซันตักินพัทยันอินไอดีงาอาเมนลัลเลสันดัมตุเลวปุ่มละหวยนะลัลเลหันดัมปันสางเลจินอัชวาเซเลนเซลังเซหันปันปีเซลดิงาเฮอาเมนอาเมนตัวเนี่ยเชียนเตะกับส้มดูเจ้านี่ตัวน้าตุงเอพียงทาร์กัดูกับพียงทาร์โล if you say I have not been saved I want to get saved I don't know whether I'm going to heaven or hell วันรำเงาเชมุนก็กลดงก็เชลอพียงทาร์กัดูอินทิชวน if there's anyone who say I'm not sure of my salvation I want to get saved อินอมชวนวันรำวันกำตุงเอกายโลดีก็เฮพียงทาร์กัดูที่กันอมชวนก็เฮอันนี้ขี้อัลมาก็เฮบ้านทารงเลยพียงทาร์ดูชบ้านทารงปัทยันมายากิลุยเขวตอมเลเปลี่ยนทาร์กัดูกันที่ชวนบ้านพารังไอ้คนที่เลี้ยงดิ้งมีดังขั้วสุขูนี่ละ
อดังเตอันคูนดีอันมิดซินีอ๋อเพียงทารดูซุบบ้านพรังเลยสินะเพียงทักอุเตพระทิยันนายอุเตกุติเมเอนฟันรูปเพียงเล็บบ้านพรเสลังลัดเพียงทารกระดูอีสวากระดูเห็นพระทิยันกันนายอุตขัดยังเพียงทารดูซุดิ้งเราเลยนุชมุนาฮันจีบังอาเพียงทักอุเตหงดิ้งเดียวแฮปปี้ตะกินเราปานนางอนคอยอเมนฮาเลลูยานางอนนเขอุเตเฮียตุนยาเฮียหุ่นเล็มเป็นเฮน้ำมันสวาเลยิงเจียงอ่ะหงอมนอนโหลดิ่งอ่ะเฮดิ่งรู้เลยเย้อาเมนอาเมนอาฟันรู้พูดเอง if you want if you say I want to get saved just rise from your seat wherever you are just stand up ยอมน้ำมันเปียงอ่ะโหลดิ่งอังเซอาเมนชลายกันตำลุตุกลับไปฟังกันหมดสิน้ำมันหงดิ่งเฮียร้านเฮียสับน้ำเป็นนางเองอ่ะอีกเลยกันไฟที่หันเวนี่อ่ะเฮหันเวกี้เกลาทัยอ่ะเฮกันไฟที่เฮียนสอยังเวกินเฮจีนอีกแอนดี้ลัลป้าที่กูเลยทูป้ามิสวาลเชมมุนคัลตูร์กันนี่มิกิลาวส์บอดมุนไปดีก็เฮียสอยังกูเลยกันไฟน์สอยังเวกินอีกแอนมิโซจงอินสอยเมียงลัลป้าที่กูเลยลัลป้ามิสวาลเชมมุนคัลตูร์กันนี่มิสวาลเชมมุนคัลตูร์มาเซกคัลโลนานมาเซกคัลโลกัตานครอสไอทียากัตานครอสไอทียาอีทาวเลอันนี่ลัลป้าซูซูการิงเอZani na heng kanun lui kal sanin. Zani na kan. Iswa lalle chandam tu ka thang che. Kaswa zong zong min ngay namam vang kalom eh. Le, tu na sete na trom naan. Som na dangka siyam le don. Tu na dangkat kon. Sete na trom naan siyam, som na ka siyam le don. Tu na thilkat kon som non di nga.อีสุไอ้กับเฟลนานี่เยซูคริสต์กับเฟลนาเฮียฉันดำนักเชียงโลมาเสกเชียงตาฮอดดำนักเชียงโลอันเชียงโลกเฮียตุนกับเชียงตาคริสต้าเฟลนาโซคิกับเฟลนาโลนี่เร่งอันนี้อิติจวัตเกียดิอันนาฮิสักอันนาตัดสักเห็นอ่ะเฮียอามาฮิกับเฟลนาฮีอิติจวัตดิ่งรอเลยนาจีเลห่วยนาทีเจ็ดนาโตดิ่งอินอาเมนอีสุไอ้กับเฟลนานี่อิติจวัตดิ่งรอเลยJesus Christ in Kenya ana bol hitai siang po hading takru isu ahi ka fel nai ti chon ding role isu ahi ka fel na ni ti chon ding role onda hi khit sakta hi hallelujah adik tan na hi isu fel na hi ka fel nai ni ti chon ding role Jesus Christ san in kai ka khel na siang sakta hi in piang thar tolom amen hallelujah so piang thakta nahi in piang thar to ti chu ka sia na piang thakta chi it ko theiwa ma se zani nian kan puang reng reng don hima le tu ni hi puang khani hi isua hi ka fel na ti ka chiang ti ti chuan ding ro Jesus Christ ka nei chiang ma ma ka chiang a hi na chi le ding in lan hallelujah hallelujah zani han setan atom ta tu ni hi setan akipa ke ding min dem tu setan hi atlom ta thiam lo min san tir tu setan atlom ta siam lo tan se god mo not so lut som setan ni na ne non ke hon zau non ke nang ma fel dan ni lo vit la li so fel na zo ka lo nia nang fel na lo Jesus Christ fel na sia ka het tat na mo e ama thiang lim na zo ki alo nia ama sia tho na sia ka na hi zo a kan van lo em hallelujah ki pa ka he to pan thu pi na tang henของไอ้น้ำมักง่อยเลยดวงกันสางสานินซุของไอ้น้ำมักง่อยเลยดวง Amazing Grace กันสะดอนี่ we're gonna sing this Amazing Grace ของไอ้น้ำมักง่อยเลยดวงสวลเรียงไว้ฉันดำนาทีข้ากันสางอัลลีริกซารุนที่หลังมันมีโซ่จงอามีนวอลเรียงไฟฉันดำนาสวัลโปนูมินตันสวกตาสมิดเดลมิดวาร์นซูเราหนุนมุนาคอมที่มิชิลอาเมนกะเรามินเฮสักตา
ดัวมาเล่าลังตาดูมองมาเล่าลังตาพอริมเข็มนั้นลงการะเข็มนั้นสมุทรการะข้าลงทวีตักกะเหล่ากะตาข้าลงคงไอ้น้ำมักบินช่วยดูดูคงไอ้น้ำฮาเลลูยาก็ฟาดินเทนเซงินฟาดินเทนเซงินซานีนังกะโซดลกังเซวันนี้ดาบันมันนะตุงเอชันดำนักขัดเซียนผาติส่งบ้านพารังว่าคนดำนักขัดเซียงผาไอตุนี่ขัดเซียงมามาฮีจิตยังอินคุณดีเล็กดิ้งเล่กะซาเลนสดติส่งบ้านพารังวันนี้นะซาเลนนักกังอาตาจิตเตียนฮาเลลูยาฮาเลลูยาHallelujah. Amen. Hallelujah. Amen. We khat leo khong ena mak moi le tuam kan ti le. Kan siang pha he hi ne na ni. Kan chian lo pon kan piang thar thowa mo. Siang ke le le piang thak ti ge hi. Kan chian lo pon kan piang thar thowa. Siang ke le le piang thak ana hi khin hi. Ma se kan chian chuan kan lom zua la ni. Ni le le ki thei chet siang e ki pa khol dia ka he. We khat leo khong ai.Nama Moile Sual riang bai san dam na Bai san dam na Sual la bong nu Sual la bong nu Hallelujah amen Amang kong kuye Hallelujah amen Middel mi batu สตักินกันเล่าถกอ่ะกันเล่าเล่าชินวารำไก่เล่ากันเล่าชินอาเมนมาเสียคงไงในฮาเลลูยาคงไงในมิเล่าสิรติสิอาคงไงน้ำมันมิช่วยคู่ตูร vangin varam kan telve thei don sin kan telve thei sin hallelujah amen ing moi takat sua fanna hun chan agnia fanna hun chan satwa na swal ja tu Tuna, hallelujah, kan tiang kanin lung rual vera. Hallelujah, tingo. Hallelujah, hallelujah, hallelujah.
ซงซงมันซงกันหลานเสียซานินฮุนชามินเปกไฟกันโลมะนี่อีคงไอ้นามินเชียเทียมตีระไฟกันโลมะฮาเลลูยาอีมิงโรปุยเปโรเซฮาเลลูยาเมนตัวนายฮันเฮ้ซานาเฟลชิปะดัมโลจงใจนะกันนี่ตัวนะมั่วเฮมิงคอมบานเฟลชิปะฮันดัมโลจงใจสักนะ ดำเหล่าเตะจงใจดูดงดูกันสู้อินเหล่าผมโดนนั่นเนาะตัวนี้ฮันลับประคัดลับประคัดอิมานูเอลที่ซามาที่ข้าคันเชียมอ๋อกันเชียมเอ็มอ๋ออิมานูเอลที่ซามาที่ข้าคันสังอ๋อเฮียอาทิตย์เส้นนี้มิสิลไฟอ๋ออิมานูเอลที่ซามาเฮียลามตัวละเจ้าเอ็นเต้าฉันดำสงสงค่ะลามเฟกงูติโรฮาเลยอ่ะ เฮ้ยลามตัวละเจ้าเอ็นเต้าฉันดำสงสงค่ะลามเฟกงูติโรฮาเลยอ่ะเนาะเอ้ใครตัวนี้สวดต่างนี่เฮ้ยมันสวดต่างนางร่มอเมริกาเรามาพาสเตอร์ประคัตสุดที่นั้นสวยอ่ะอเมริกากามาพาสเตอร์กันสินะเกน่ะเบ่งเซ็งลุตุกมินติชีนันที่ประเทศฝักยันมินประเทศนับพันเบ่งเซ็งอ่ะซะมาเสียอีสวดที่เซนินสัตว์ตัวนั้นเชื่อมุนตามินเลยสวดที่กระเจี๊ยดชวนก็ฝักเราเทยเราติฮาเลยอ่ะเจสุคริสต์สันสวดต่างนักงานเจียงอินะ ก็พัลเราเทกันยังเจ๊อามินนั่นป้าฟังว่าจวนอิมานูเอลนักตุกซานักันเลฟิกตัวเนี้ยกัลเซลดานพ่อยมอลุตุกันซิลดอนเฮมิโซเฟลชิปกันเนี้ยตาสุดดำเราจงใจนักันเองฮัลโดนี่อ๋อเลยไอ้โจเจียนัทุ่งสักเลยความดีเฮมิโซเฟลชิปกันเนี้ยตาสุดดำเราจงใจนักันเองฮัลโดนี่อ๋อเลยไอ้โจเจียนัทุ่งสักเลยความดีเฮมิโซเฟลชิปกันเนี้ยตาสุดดำเราจงใจนักันเองฮัลโดนี่อ๋อเลยไอ้โจเจียนัทุ่งสักเลยความดีเฮมิโซเฟลชิปกันเนี้ยตาสุดดำเราจงใจนักันเ
จะสุดอีอัลงดังคาราวินวุฒิบังคาณไปตัวเซลเลยค่ะหงกวางดินไอหินสุงอาอมินนังค่ะจันคัดปุ่มไม่สัวจันคัดเลยตอบสันแค่ร้านอัลยามินหงไปกี่เกินเลปเทียนฝากินลามังติโรลามแค่รังโอเฮลินลามกัวลังSwat, swat, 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 swat
Bawa
ว่าเรียนคุณผมเต็มอ่ะไปเลยพิธีลมเตะพระเทียนเกียงอันละนาเละยุ่นข้าวนาลูกปานหุ่นในสักยังไงTopa Maya in a Kunchading Van Leisiam Tuto Papatian Nanka Honne Hakokipagua Nakanki Patron Genoahi Natapaz Susan Mantamtaga Dictata Phil Anahot Pumjakin Nakanki Patuka Genoahi Topa Mihin Kahi Lion Kokaki and Hasequa Hilen Tuzana Kipangina Topa Nasisaranta Nahi.Cina hon teh cian sak taka, topa nak yang kita tu ko kenal he, topa na tadi kahiwa, na van gam khol tu he ding, van miliran tiar jakin, halalnya topa nak yang kita tu ko kenal he, topa tu van mihoni saka, tu ni taka, yai bunga tholom, til piak tikon lakhom teh jakun leng, nak yang kita tu ko kenal he, topa yai til piak ok lakhom teh ting ting, na gam sumhong swaka.Van ni hinai lo te, hamang thang te, pi lu tam tan ring in, nazar Yesu minin kaun la nahi. Tan zai thiam te ka helama stage a hen kong en lo pe lak bala, la an saluk ron de oh, tan hen.